นามสุเรดึงกล้ามราเวียดีไอโยได้ฮะฮัลโหลสวัสดีจ้าสิฉันไปอยู่ก่อนหมอดองไลน์ช่องไอ้นี่ไลน์ก็ไอ้สายที่ช่องเฟซโอ้ยจะได้ไหมจะมีสู้บองปอนจิตตีจะลันดังจิตตีก่อนวีบองนี่พี่ติ๊กจะมีสู้ជំរាបសួរបងប្អូនមានរឿងយ៉ាងតិចចាទឹកអំពៅផ្អែមត្រជាក់ជំរាបសួរបងនេះឈ្មោះទឹកអំពៅផ្អែមត្រជាក់បាននេះខ្លួនមានរឿងយ៉ាងតិចបងប្អូនណាចាមុនលក់របស់មានរឿងយ៉ាងតិចបួនថ្ងៃទៀតចាប់ប្រមូលសិនដូចនេះក្រុមតែមុននឹងនេះសូមយ៉ាងតិចចានិយាយចាប់ចាំនិយាយប្រមូលផលចាំនិយាយតិចសិនបងប្អូនណាคอมเมนต์โหลดវិញធម្មតាហើយទាំងទៀតអត់ហ្នឹងហើយចូលឈុំនេះមកពីខ្ញុំនេះភីនហើយតាភីនហើយភីនហើយហើយមានរឿងបន្តិចបងប្អូនអូនរកវ៉ាន់ក្រោយស្ទើបងប្អូនចាស្ដីចាំមានរឿងនិយាយច្រើនបងណាហ្នឹងហើយមាននិយាយតិចទេបងប្អូនខ្ញុំស្ៀនតែចាំចាយកតែមានរឿងនិយាយច្រើនបងអត់ខោចេញទៅបានទេបងអូឈោមែនស្ទើងបងអអីរងទៅចាអបងប្អូនហេមិនស្គាល់បងអូនរហូតអីវាបងប្អូនមាននិយាយច្រើនណាណាអត់ដឹងអីហងចាចាចាបងប្អូនបងអូនរហូតបងដឹងអត់ចង់ប្រែមួយណាណាដឹងអចិត្តបើគេធ្វើមកចិត្តថាយស្ដាយគេស្ដីបងប្អូនស្ដីបងប្អូនស្ដីបងប្អូនញុកញុកក្តាមដែរ Same on សុខសប្បាយហូបបាយនៅហូបបាយណាបងបងហូបបាយណាចាំតែក្រាស្ដីស្ដីអូនស្ដីបងប្អូនចាសុខសប្បាយធម្មតាអូនលាក់តោះខ្ញុំនិយាយតិចចាំតិចខ្ញុំស្ដាប់ទៅជួបអត់តមានអ្នកវីយូចូលវីយូមកនិយាយស្អីជ្រូកមែនហ្នឹងហ៎ចង់និយាយបងក្តៅចិត្តណាក្តៅចិត្តមែនតើទៅលើហ៎ស្ដីណាយមីឈូស្នេកូនពេជ្រសំណប់ចិត្តម៉ាយជំរាបសួរបងសំឡាញ់ជំរាបសួរសំលៀកក្រែមមួយបងសិនសិនក្តៅចិត្តណាណាខាត់អីស៊ីឆ្អែតទេក្តៅចិត្តតែបងប្អូនក្តៅចិត្តណាបាទឃើញខ្ញុំសាក់មកវិញខ្ញុំទីសំណប់ចិត្តអូនសែមួយសិនបងមានរឿងធំណាបងអូនគឺស្អីអីមានរឿងធំហឹងធំខ្លាំងចូលមកថ្ងៃនេះប្រលះហាត់ទុកឯងអត់សូវជួយចិត្តស្តាយណាចូលមករងថ្ងៃគេណាគេប៉ះខ្ញុំប៉ៃទៅខ្ញុំក៏រងខ្វល់ជាមួយណាបងចូលមកថ្ងៃនេះសុំប្រលះម្ដងយ៉ាងប្រលះប្រលះរឿងច្រើនណាស់តែអត់ប្រលះអីមែនតានេះរមងក្លៅចិត្តតែចេះថាចង់ប្រលះវាមានរឿងច្រើនណាស់ចង់ប្រលះព្រោះអីអ្នកទៅយើអ្នកអ្នកឈ្នានេះយើវាច្រើនណាស់តែខ្ញុំវាខ្ជិលខ្ញុំវាអត់ចង់យកអាស្តាយចូលមកសុំប្រលះមួយសុំប្រលះមួយនេះសុំប្រលះអត់ចង់រកកៅចិត្តមកបងប្អូនទីទៅថាប្រលះមួយខ្មូប្រលះបានប្រលះស្អីជុំវិញខ្ញុំហ៎វាពិបាកទេឥឡូវដុតខ្ញុំខ្ញុំមិនចង់ឈឺទៀតណាហ្នឹងហើយខ្ញុំមិនសូវឈឺទៀតបងចូលមកបងប្អូនណាហ្នឹងមានរឿងធំមកຕົកឯងហ្នឹងបងសោកក៏តែចិត្តក៏ប្រលះហើយស្អីហើយអ្នកដែរឈីនេះបងសោកទៅមកបងសោកប្រលះហ្នឹងហើយអូយប្រលះទេណាពួកឯងប្រលះពួកនឹងពួកនឹងវាមិនឈឺទេនឹងវាមិនឈឺទេយីម៉ែបងពួកអាពួកអាឈ្នានេះយើងណានេះគេនិយាយមួយម៉ាត់ថាតាគេមិនស្រឡាញ់យើងហើយមិនពេញចិត្តយើងហើយយើងធ្វើអីក៏មិនត្រូវចិត្តគេដែរអូនខមមិនលេងគាំងហើយអូយខមមិនមកទាំងអស់ជំរាបសួរបងប្អូនអូយបងប្អូនណាចូលមកបងសួរប្រលះហ្នឹងអូមកគេខមមិនលេងគាំងណាខ្ញុំមើលឃើញខមមិនបងប្អូនវិញបងៗជេរខ្ញុំមិនឃើញហីអាចាប់ជេរចូលមកអីអីយីមែបងប្អូនជេរខ្ញុំឃើញវិញណាអឺយីរំតឹងឯហ្នឹងបងប្អូនគាត់ថាគាត់ប្រលះហើយគាត់ຕົកឯណាហ្នឹងហើយអញ្ចឹងអ្នកណាចូលមកអឺកាត់គីខ្មែរយូរមកខួប4ខែហូបជាតែសំណប់ចិត្តហូបជាមានអ្នកហូបជាតាមែនអឺខ្ញុំសូមឆ្លើយតបសំណួរបងប្អូនស្រីម្នាក់គាត់សួរខ្ញុំថាអញ្ចេះបង
ខ្ញុំចង់រឹងមាំដូចបងណាតែខ្ញុំធ្វើយ៉ាងម៉េចអូ my god តបតើអូនវិញចាបងមិនដល់ថ្នាក់រឹងមាំរហូតដល់ខ្លាយទៅជានិមិត្តរូបរបស់អូនដែលអូនត្រូវសួរដែលអូនតែថាចង់រឹងមាំដូចបងអូនបងមិនដល់ថ្នាក់ហ្នឹងទេគ្រាន់តែបងកម្រិតមួយដែលថាបងលែងប្តីបងអត់ខ្វល់លែងប្តីបងមិនយំអូយចាំអូនមិនសាំងសរិទ្ធជំរាបសួរសរិទ្ធជំរាបសួរអូខេនិយាយលេងសើចតែគ្រាន់ថាបើអ្នកស្ដាប់ជីវិតខ្ញុំស្គាល់ខ្ញុំច្បាស់អូខេគាត់និយាយពាក្យហ្នឹងដូចគ្នាអូខេខ្ញុំរឹងមាំជ្រុលរឹងមាំវារឹងមាំជ្រុលណាប៉ុន្តែគ្រាន់ថាចេះភិកច្រាភិកច្រើនខ្ញុំសូមនិយាយតិចប៉ុន្តែបញ្ជាក់ជូនបងប្អូនណានៅក្នុងវីដេអូខ្ញុំធ្លាប់ពីមុនមកខ្ញុំអាសានិយាយលើកទឹកចិត្តបងប្អូនណាប៉ុន្តែដោយសារតែពេលដែលខ្ញុំចេញវីដេអូនិយាយលើកទឹកចិត្តបងប្អូនសូមចូលជាសមាជិកណាដល់ពេលអញ្ចឹងខ្ញុំផ្អាកវីដេអូនិយាយលើកទឹកចិត្តវិញព្រោះអីពេលខ្លះរូបភាពដែលខ្ញុំនិយាយលើកទឹកចិត្តបងប្អូនគិតថាខ្ញុំនិយាយណានៅក្នុងលក្ខខណ្ឌមួយជាសួរបងសបឿនស្ដីបងសខាបងប្អូនថាខ្ញុំធ្វើការលើកទឹកចិត្តក្នុងលក្ខខណ្ឌមួយឬសមាជិកតែខ្ញុំសូមលើកម្រាមដៃ10បញ្ជាក់ជូនបងប្អូនឲ្យហើយណាការនិយាយរបស់ខ្ញុំលើកទឹកចិត្តទៅកាន់បងប្អូនមួយចំនួនដែលគាត់មិនសូវរឹងមាំរីយ៉ានទេចង់រឹងមាំដូចបងដែរមួយទៀតដែរសួរមេសផលមិនដឹងមេសផលបានដឹងថារឹងមាំថាខ្ញុំរឹងមាំប៉ុណ្ណាចាស់បញ្ជាក់ជូនលើកម្រាមដៃ10បញ្ជាក់ជូនបងប្អូនខ្ញុំធ្វើការនិយាយលើកទឹកចិត្តទៅកាន់បងប្អូនមួយចំនួនដែលដាក់សំណួរមកខាងខ្ញុំតែមិនមែនជាការធ្វើវីដេអូលើកទឹកចិត្តដើម្បីរើសសមាជិកទេហើយក៏សូមបញ្ជាក់ខ្ញុំមករើសសមាជិកទេបើសិនជាបងប្អូនស្ដាប់ខ្ញុំហើយបងប្អូនគិតថាអូមានកម្លាំងចិត្តព្រោះអីម្នាក់ហ្នឹងវាធ្លាប់ពិបាកដែរវាធ្លាប់ក្រដែរវារៀនបានតិចណាស់ប៉ុន្តែវាអាចមានក្រុមហ៊ុនឥឡូវបើក្រុមហ៊ុនមួយថែមទៀតខ្ញុំវាអត់អស្ចារ្យប៉ុន្តែគ្រាន់ថាខ្ញុំមានក្រុមហ៊ុន2នៅក្នុងដៃប្តីខ្ញុំក្រុមហ៊ុនផ្សេងខ្ញុំក្រុមហ៊ុនផ្សេងតែឯង2ហ្នឹងគឺឈ្មោះខ្ញុំហើយក្រុមហ៊ុនប្តីខ្ញុំផ្សេងទៀតអា2ហ្នឹងគឺខ្ញុំបង្កើតមកដែរចង់ថាមានឈ្មោះខ្ញុំអាចធ្វើបានអញ្ចឹងណាពីក្មេងស្រីម្នាក់ដែលក្រលំបាករៀនបានតិចប៉ុន្តែខ្ញុំអាចមានក្រុមហ៊ុន2នៅក្នុងដៃចាជាប់អ្នកដំណងនៅក្រៅប្រទេសអញ្ចឹងណាបាទសិនជាបងប្អូនអូខេបងស្ដាប់ហើយស៊ីវឡុងយ៉ាលីបងអូខេបងប្អូនស្ដាប់ហើយអូខេបងប្អូនគិតថាអូមួយនេះវាក្រលំបាកខ្លាំងអូខេវាអាចជោគជ័យបានប៉ុណ្ណឹងដែរអញស្ដាប់វានិយាយដែរអញយល់ដែរអូខេស្រាប់តែបងប្អូនគិតប៉ុន្តែមិនមែនលក្ខខណ្ឌមួយដើម្បីរើសសមាជិកទេខ្ញុំអត់ទទួលសមាជិកទេបងប្អូនស្ដាប់ហើយអូខេបងប្អូនមានកម្លាំងចិត្តបងប្អូនអាចទៅរើសក្រុមហ៊ុនផ្សេងបងប្អូនទៅជ្រើសរើសក្រុមហ៊ុនផ្សេងចូលជាសមាជិកតំណាងចែកចាយក្រុមហ៊ុនផ្សេងតែខ្ញុំអត់ទទួលទេក្រុមហ៊ុនសហធម៌ជាតិអត់ទទួលទេបងប្អូនណាបច្ចៈហើយបច្ចៈទៀតខ្ញុំមានលក្ខខណ្ឌខ្ញុំមានហេតុផលរបស់ខ្ញុំផ្ទាល់ចា៎ហើយគេសួរខ្ញុំថាការភាពដែលជោគជ័យខ្ញុំធ្វើតាមច្បាប់អីបើសិនជានិយាយសាមញ្ញនិយាយថាអូគ្មានច្បាប់ស្អីទេព្រោះខ្ញុំមិនបានរៀនផងហ្នឹងសភើមកអែកខ្ញុំមិនបានអានផងហ្នឹងប៉ុន្តែអ្វីដែលខ្ញុំបានអនុវត្តទាំងអស់នេះបើសិនជាចូលនៅក្នុងសិភៅដែលគេចងក្រងវាមានច្បាប់ស្រូបទាញវាមានហើយច្បាប់ស្រូបទាញខ្ញុំបានអនុវត្តប៉ុន្តែគាត់ថាខ្ញុំអត់អាចនិយាយក្នុង live អញ្ចឹងច្រើនទេស្រូបទាញរបស់ខ្ញុំមានតែ2ចំណុចទេគឺគិតវិជ្ជមាននិងហាក់គិតវិជ្ជមានគិតអីបានហ្នឹងហាមគិតអវិជ្ជមានហើយមួយទៀតច្បាប់28ដែលខ្ញុំអនុវត្តផ្ទាល់តាំងពីដើមមកស្មាតោះតាំងពីខ្ញុំលក់ចាប់រួយម៉ៅដាំអាមេរិកអីគេធ្វើចកាអាមេរិកណាអឺខ្ញុំរស់ស៊ីតាមអនឡាញតាម AdSense តាម Facebook អីទាំងអស់គឺខ្ញុំអនុវត្តច្បាប់28ច្បាប់820ខ្ញុំអត់អនុវត្តទេហើយមួយទៀតគឺច្បាប់កម្មផលខ្ញុំអនុវត្ត3ច្បាប់ហ្នឹងវាអាចឲ្យខ្ញុំជោគជ័យដល់ឥឡូវនេះជាជួរហ្នឹងឆ្លើយតបទៅកាន់សំណួរដែលគាត់សួរថាច្បាប់អ្វីដែលខ្ញុំអនុវត្តព្រោះអីគាត់ថាខ្ញុំឃើញគេឡាយផ្សេងនេះគេមានច្បាប់នេះច្បាប់នោះចាវាមានច្បាប់ឯម្លេះមានច្បាប់ទេបងប្អូនតាមធម្មជាតិរបស់ខ្ញុំហ្មងខ្ញុំអត់មានដឹងច្បាប់អង្គទលាប់អីទេប៉ុន្តែគាត់ថាដល់ពេលមេរៀនដល់ខាងគ្រូជោគជ័យផ្សេងផ្សេងគេឲ្យមកគឺថាអាហ្នឹងវាក៏ជាច្បាប់របស់គេដែរហេតុនេះជ្រុបណាមិនបូសមិនតែអានទាំងទៅវិញអូខេហើយសម្រាប់គេសួរខ្ញុំថាឆ្ងល់គេថាកើតក្នុងកូនអ្នកក្ររៀនបានតិចហាត់អីបើក្រុមហ៊ុនបានដល់ថ្នាក់ចាំថាបើក្រុមហ៊ុនបានមានគ្រប់យ៉ាង
ច្បាប់កម្មផលបងប្អូនណាអ្នកខ្លះគេនិយាយថាបាបប្រសាអំពីអ្នកមានទេបានចឹងមានមានអ្នកខ្លះក៏ថាខ្ញុំបានប្តីអ្នកមានអបងហើយចាប្រវត្តិចាយរកកំសត់ហើយកំសត់ផ្លាទៅជាមនុស្សស្រីម្នាក់ដែលធ្វើជាមេគ្រួសារហើយសម្រាប់ខ្ញុំដែលខ្ញុំចំណាំនិយាយលេងថាអូអត់ហ៊ានងាប់ទេដល់ហ៊ានងាប់ទេព្រោះអីបើខ្ញុំងាប់មានមនុស្សជាច្រើនដែលគេម្បាក់ព្រោះអីមិនមែនជាមេគ្រួសារដែលមានគ្រួសារ4 5នាក់ទេមានមនុស្សជាច្រើនដែលខ្ញុំត្រូវជួយត្រូវចាំហើយឥឡូវនេះគឺខ្ញុំចាប់ផ្ដើមចាំចាស់ជរាទៀតឥឡូវនេះគឺខ្ញុំចាប់ដើមចាំចាស់ជរាទៀតជារៀងរាល់ខែដែលខ្ញុំដាក់ការងារថ្មីរបស់ខ្ញុំមួយទៀតគឺខ្ញុំចាំចាស់ជរាជារៀងរាល់ខែទៀតចាស់ជរាដែលថាអត់មានទីពឹងអត់មានកូនចៅចាំគឺខ្ញុំចាំគាត់ជារៀងរាល់ខែទៀតសុវណ្ណស្ដីបងចាអញ្ចឹងបងប្អូនខ្ញុំបើសិនជាធ្លាប់ចូលរួមសិក្ខាសាលាក៏ដឹងហើយគឺខ្ញុំអាយុតាំងពី12ឆ្នាំអាយុ12ឆ្នាំគឺខ្ញុំតាំងចិត្តថាខ្ញុំត្រូវតែធ្វើជាមេគ្រួសារបង្គោលជាដើមឈើមួយដែលធំសួរខ្លួនឯងថាបងប្អូនមានបំណងប្រាថ្នាអត់ខ្ញុំមានណាហើយបំណងប្រាថ្នាខ្ញុំជាបំណងប្រាថ្នាមួយដែលឈួតបំផុតបងប្អូនគិតមើលហើយម៉ែក្រលងលហាមនៅក្នុងគ្រួសារគិតចរោលមួយទទួលមួយគេផ្សេងផ្សេងគេមានគេរៀនសូត្របានខ្ពស់ហើយមើលតែខ្លួនឯងឆ្លុះកញ្ចក់មើលខ្លួនឯងម៉ែអត់ហើយសឹកតែម្ដងប្រាថ្នាគឺសឹកតែចាំគេជួយគេឈួតបំផុតអ្នកដែលគេស្ដាប់ម្ដងប្រាថ្នាខ្ញុំគេថាខ្ញុំមិនឈួតខ្មាស់គេឯងខ្លួនឯងរលួយដាក់កប៉ៅគ្មានហ្នឹងតែចង់ជួយគេសមាជិកខ្ញុំតែងតែនិយាយប្រមាថទេថាកុំភ្លេចណាបើចង់ជោគជ័យពិតប្រាកដណាត្រូវតែជាជោគជ័យមួយដែលជួយគេតែបើថាចង់ជោគជ័យអាណាងប់ទៅណាមិនមែនជាជោគជ័យពិតប្រាកដទេបងប្អូនអ្នកខ្លះគាត់ហាខ្ញុំមានណាមានមុនអូអូនឹងគេថាខ្ញុំហើយវាឈួតស្អីវាយកអំណោយទៅចែកគេនេះហើយលុយវាក៏មិនសមទៅខ្លួនឯងទៅងប់គាត់ថាខ្ញុំគាត់ដឹងអត់ទាន់ដឹងថាខ្ញុំចែកអំណោយម្ដងអស់ច្រើននេះបើគាត់ដឹងច្រើនទេគាត់រត់ទៅដៀលខ្ញុំទៀតថាខ្ញុំមិនឈួតទេយកអំណោយទៅចែកគេហើយក៏មិនសមទៅខ្លួនឯងទៅថាខ្ញុំមានលុយរបស់ខ្ញុំហើយខ្ញុំមានលុយសម្រាប់ធ្វើបុណ្យរបស់ខ្ញុំហើយខ្ញុំក៏មានចំណូលរបស់ខ្ញុំជារៀងរាល់ថ្ងៃវាអាចទប់គ្នាបានអញ្ចឹងបងប្អូនអញ្ចឹងបងខ្ញុំឆ្ងល់ម្នាក់មានខ្លះនិយាយថាកុំរីម៉ាអាចក្តាប់អាណាងប់ទៅឲ្យតែគាត់មានតែខ្ញុំគិតថាអាហ្នឹងមិនមែនជាជោគជ័យពិតប្រាកដទេជោគជ័យនៃការជួយគេហេតុអីខ្ញុំគិតថាអាហ្នឹងវាជាស្នូលដ៏ធំមួយណាស្អាខ្ញុំផ្ទាល់ខ្ញុំចង់ជួយគេតាំងពីខ្ញុំនៅក្រលាហាដល់ពេលហើយអាហ្នឹងវាជាកម្លាំងចិត្តមួយដ៏ខ្លាំងរឹងមាំរបស់ខ្ញុំខ្ញុំខំប្រឹងខ្ញុំគិតថាបើខ្ញុំមិនប្រឹងប៉ាម៉ាក់បងប្អូនចដូនមួយចទួតមួយអ្នកជិតខាងរបស់ខ្ញុំអ្នកដែលខ្ញុំស្គាល់គាត់ពិបាកព្រោះខ្ញុំឃើញពិតប្រាកដខ្ញុំឃើញរូបភាពដែលរាល់ថ្ងៃគឺគាត់ពិបាកណាស់ចដូនមួយរបស់ខ្ញុំឥឡូវខ្ញុំជួយគាត់បានខ្ញុំជួយស្រោចស្រង់គាត់បានគាត់ជាចដូនមួយខ្ញុំប្រមាណអ្នក5 6អ្នកគាត់កូនកភីម្ដាយឪពុកស្លាប់ចោលអស់ហើយខ្ញុំតាំងចិត្តខ្ញុំថាខ្ញុំធំចាំមើលខ្ញុំនឹងចាំពួកគាត់នឹងអស់មែនមកដល់ឥឡូវខ្ញុំចាំពួកគាត់មែនបកការមុខរបរពួកគាត់ធ្វើគាត់មានចំណូលគាត់និយាយថាគាត់អាចញ៉ាំចង់ញ៉ាំអីញ៉ាំបានគាត់លែងពិបាកដូចពីមុនខ្ញុំអាចធ្វើបានអញ្ចឹងបងប្អូនចង់ជួយគេយកអាកម្លាំងចិត្តចង់ជួយគេមកជួយខ្លួនឯងមុនតែបន្ទាប់ពីយើងជួយខ្លួនឯងបានយើងមានលទ្ធភាពជួយគេទៀតអូល្អណាស់ good អញ្ចឹងឆ្លើយតបទៅអ្នកដែលថាខ្ញុំចៃណៅស្អីណាំមានទុកស៊ីខ្លួនឯងទៅវាចៃគេវាអស់លុយច្រើនល្ងងល្ងងដល់ចៃគេហេទៅយាយចឹកចង់បងអូនក៏ឌីល្ងងចឹងបងចាខ្ញុំកោតបងប្អូនខ្ញុំកោតទៅគាត់ក៏ឌីលញុះហេអាគេមានលុយចែកបំណុលទៅគេសោះមកឌីលគេហើយបងអូយនិយាយទៅប៉ះពាល់ប៉ះពាល់ខ្លាំងក៏តាមដានយើងហ៎ថាគេល្ងងសាច់ឈាមនេះណាឈាមនេះណាបងប្អូនអញនិយាយអស់អញនិយាយអស់ជ្រូកអស់ចឹងចេះຕົកគេហេប្រលះហេប្រលះមិនប្រលះទេបងមិឆៃមានស្នាមែនតាមានស្នាអ្នកខ្លះមានកំណាញ់ម៉ែកំណាញ់ខ
ัวโอเคยายตะเวงสำหรับบ่าวๆสไตรเด็กก็สู้สนุกท่าเพื่อแม่รังมอมยายาเลิบโอนสำลันโอนจังรังมอมเรื่องก็เหมือนรังมอมโอนชกกระจับมือคนไอซันขมิ้นเนี่ยหน้าแต่ออกได้ตีนซ้ายไหนมาคลายเขียบนึกรังมอมบ้านนี่ไปยิ่งกอดขาจอนอ่ะตัวกอดคางดักชนเอาแต่อามริกให้กอดมีกรมฮุนลานกอดใส่จะยิ่งดังไอองค์ปอนเชื้อทางยมประเดี๋ยวปนเคลียร์แม่แต่ยมมาดังบอกประเดี๋ยวยมถึกมีกรมหุ่นไอ้คลาสยมมาดังนี่นะยมดังแต่ครัวยมมีกรมหุ่นปีบางยมแต่ยมแต่ปันดังไงแต่ประเดี๋ยวยมเธอไอ้ยมมาดังไงจังมาดองตีดองจังเริงม้อมหรือก็มันเริงม้อมองถึงจำยายาเลาะก้นขมีเนี่ยนาแต่ออกได้เนี่ยมีจุกมันเนี่ยจ้ะให้เริงม้อมเลี้ยงจ้ะให้เริงม้อมเลี้ยงหายเรื่องมือหายคงพลาดเข้ามาไอ้บ้านนั้นหายจะได้ขอยอ่ะได้ยังหายจะได้ตุกขอยบ้านนั้นอ่ะจะได้อ่ะอ่ะตีสู้อ่ะหายเธอได้ตุกขอยอ่ะเท่ย์อ่ะวิ่งคลาดเข้ามาเอาวิ่งแต่ได้ตุกยุ่งขอยวิ่งได้แบบผมได้ยังกระดุกชายถ้าขมิ้นเนี่ยน่าอ๋อได้ประคำอ้อยเนี่ยเนี่ยเรื่องมอมบานเต้เจ้อามาตุดได้ประปนอุลบะฮาวิเพิ่มซีเมนต์อยู่สู้บ้องเมนแต่ครูนยืงเต้เมนแต่ครูนยืงเต้แต่อายเรื่องมอมปดประกอบให้สู้ถ้าถ่ายยังเรื่องมอมแต่ใบปีนาเก้ให้ก้มมาทมาในยมบ้องเพิ่มมายังเรื่องมอมได้เหมือนไอ้หัวง่ายยมจองสลับเต้ยมออนนะขมีแต่น้าสลายยมเต้ที่มาโจกเจนในชีวิตเต้ฮะได้กระทะโจกใจเนี่ยเนี่ยต้องอักนี่จุมันอาโจกใจไงนี่ไงนี่เนี่ยไงนี่เนี่ยต้องอักเนี่ยตอนโจกใจตายเนี่ยต้องอักนี่โจกใจแต่ไงมุกไงมุกแม่ไงอนาคตเลยอนาคตสลับนั่งไงอนาคตอนาคตอนาคตสลับเฮ้ยไงมุกมาทางไงมุกเนี่ยต้องอักนี่มันโจกใจไงนี่ตายเนี่ยต้องอักนี่โจกใจแต่ไงสายหรือไงขังสายหรือไงมุกประตอเตี้ยบ้องซ่าเมื่อกี้เงี้ยเงี้ยชิมิวซูบ้องฮีฮีขิมตังการมอมได้คือน่าสะอาดบังบังที่รู้อ่ะอาไม่รีไอ้เสลี่ยผู้ใดแม่จังได้ยมไปเจาะจูนพอโอนใส่สมนับจัดใจโอนจังเรื่องมอมเรื่องมอมเหมือนเรื่องมอมคือครูนโอนจีเนะกำนัดโอนกลมแต่ส่งหยกบอลแต่ส่งบอลไอ้ช่วยขยมไอ้ขยมเรื่องมอมขมีเนี่ยน่าช่วยโอนเรื่องมอมบานเต้กลายเป็นครูนโอนเปิดประกอบสู้คนไอ้เตอร์ถ้าเริงม่วมหรือก็เหมือนเริงม่วมเริงม่วมหนักไปเดี๋ยนาเกลไอ้ถ้าจำอ่ะกาจิมนุกกรมอัตมาในยมเนี่ยคลาสำหรับครูนเจ้าอัดควอลปัญหาอัดควอลเปลี่ยนนาเกลเต้อันมันจูบใจอันแบบบาดเจ็บอันจังหวบเธอไอ้อันจูบปัญหาจ้าอันจังหวบอันจังหวบเธอไอ้อัตมาในยมเปย์ยันเอาอุ่นอัตมาในยมชิลก้มกาจิมนุกเถอะเพื่อการรักษาจูบใจรอเลยบางจ้าช่วยเกลอันนั่งจูบใจปิดประกอบนะยมอัดงอปเต้ตั้งไปดาวมายมทรวปีมนการยมบะคลังอ่ะงอปยมปราบยมเป็นงอปธรรมดายมกุยของเพลียงบอลอันเตะบังอัดเตะอัดบังไอสตาปัวเมน่าตะบังพงทองงอปแกอันเปิลสุดได้เซียนสุพีนี่แม่นบอลเป็นยมบะเจ็ดคลังยมโตเจ็ดคลังยมสังฆาวิอัสังคมะวิอัสังคมมันชีวิตอ่ะกุยครองเพลียงบอลอันเตะบังอัดเตะบังสักคองเจ็ดแมนเต้อายุมันอ่ะมันตรึงนำมาจัดเหมาะอีดีเด้ยถ้าอายุมันอ่ะวิมันสลับเต้ปรังต่อติดเตอร์ทั้งไงมุกลุกเนี่ยบองโอนหนึ่งโจกใจโจกใจตามสกรรมเพื่อไปบองโอนบองสะเคียงทั้งไงน้ำปลัดฟ้าสำหรับบองหมดดอลโอ้ยบองสะเคียงบองไอ้จำช่วยมาชาบมาเพลงมวยบองช่วยช่างหน่อยพ่ายมวยยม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 ไอ้เกดัชนามผลัดพ่อสำบะตัวของไอ้แมนจิตนามสมองไอ้บองชีตชีประเภทวิตามินให้ติดติดยมเชนชีตดอกกูให้เบี้ยแมนวิตประเภทนามยามเตอร์ไอ้สระสืดสืดอัตเต้วิตดีท็อกบันเชนชีตปอลให้ชีประเภทวิตามินพลายเชอร์ขบมุกยามเตอร์ไอ้บองโอนโดยอาหามปอนยามเตอร์ไอ้ชาติก็มาบองคลีนเฉินเป๊กชีเจเนี่ยให้แม่ยมยีดอนนะบองปอนใช่จีดอนแทบบังไหมนั่งบัสนี่ยมแทบบังการนั่งสลับแต่งัวไพ่เป็นนี่บองปอนสไตล์นะนั่งไ
มันบ้านช่วยมันเด็กบ้านชาวมันจังเต้เถอะน้องบอลเถอะถ้าจำเป็นนี่บ้องบอลบ้าปัญตาคอมพลีกเกอร์ทำเมียนเน็ปเซ็งกึ่งบ้าเชียงบ้องบอลเต้เนาะแม่นังเมียนแกยัยมันแกยัยแผลยมยมบุบบ้าใจยมปรับกอดไว้ยมการสมาก่อนยัยแผลตาปีมดนะใจทัดในขนมสุดเพียบมวยได้ปีบ้าเชียงโอนอันเลือดนังเตียบองสุดเคียงสุดได้บองบัดไงยูอ่ะยมปรับก่อนจังอ่ะปีมดขยมปีบ้าเชียงเนี่ยขนมสุดเพียบนังเตียตาฮัดไอ้ยมชลองมาดอจุ่มในนิบานขึ้นมาได้ยมมาได้กึศเลยยี่กึศนะตายวิอัดมาสมัยกึศติดไปนู่นสลายสมรภูมิบ้านตังฟองสลายบองจ้าสลายเนี่ยขยมเนี่ยขยมดอกสัตเนื้อตะเกียอ่ะเลยเลี้ยบัดหายบองชมเลี้ยอักปีกับปองอ้อก้นแบบพ่อละอ้อเลยบาดเจ็บอ้อก้นสลายเนี่ยโอ้โหสลาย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 อีกินหนึ่งตะกี้อะไรลีอาห้าวสบายเจ็ดแน่โอเคจังมันทาบะซันอีเป้น้องเตะบังโฉลเตะบังบังจำย้อมจับเมียนทั้งไงใส่โอนมังกุยลายทอดเรื่องชูดชูดเอวบอมโอนเมย์ยังเต้แม่ห้าวพี่บานตะใจหนาวใจยังเต้อะลีโซนหรือมองแม่ห้าวจังมันทาสักกระดานุโปรบอมมันเยอะเป็นเด็กน้องครูนเยอะเนี่ยจังกลมตอนเตือนนากลมตอนโตเจ็บกลมตอนสำลักขลุ่นบันเจงสักกระดาษโปลออสันมันเยอะในหน้ามันเนี่ยเนี่ยหน้ากระดาษบางคนเชื่อตามโยมไหมเนี่ยหน้ากระดาษคือมีสักกระดาษโปลในขนมขลุ่นต่างอ๋อปันตายกระทามันตอนบานบันเจงอ๋ออุติห่อให้เวทเตอร์หรือกาซับกบตีนะบาสันเจ็บเป็นนี่อะไรนี่ขยมเนื้อเฟอร์จำกาขยมเนื้อแต่เฟอร์จำการะดับวิกรณ์ในจำกาขยมริทงจึงมุนตะปันนังปัญตาขยมบานมาบากรมหุ่นขยมบานมาทเวนิทเวนุขยมบานมาโรซีนจังตีจังวิเตะโตนกาแสบกบจังมาบองโอนเกินใหญ่ทาแสบกบเจ้าบานเจ้าแสบกบบันดึกบานบันดึกแสบกบเนอวิจิมิญบานวิจิมิญแสบกบเนอวิจิมิญบานอวิจิมิญจังมันฮะกาแสบกบคือวิสังขารนะบองโอนจันเนตสมัยแล้วก็มีสักห้าสลาปริญนะก็มีนะให้ก็มีสะเพอบางปอนแม่สะเพอสะเพออ่านสะเพอผิวโจกใจอ่านอ่านบ้านอ่านตื่นแต่สู้แต่ยมได้อ่านสะเพออ่านหนูได้อ่านเนี่ยหนูก็เชื่อจมูกขอท่านยมมีจมูกมวยอ่ะบองเลียงส้นสุดได้บองเลียงส้นจ้าเอาคนบองจมูกมวยแต่ยมโจกใจบ้านได้ยมใหญ่ช่างคือยมเรื่องมอนออกไปเนี่ยตะไต้ยมเรื่องมอนออกไปปลาหมายมกาไปยมนึกกรอปายมชีมาโตใบเนี่ยปามะให้กิชีลานปากับยังมันยมกอดมือลานกีให้กอดดอกตาหามทองกอดทานดังกาสกอชีลานดังกีเป็นดังก็บอกว่าโอ้โหอารมณ์ดังจากทางเบาเวียบานเอาเวียโยสัตโยสบายลุบานลุเพลียมดำใบโยลุยมาติงลานในปามะชีบอมเป้ยบอมน้องปามะเนี่ยมีนก้นหรือบ่ยืนเพื่อไว้ดับใบเนี่ยมีนก้นได้ยื่นสลายเนี่ยบานซ่อมนองไต่ไปเพื่อบ้านเถอะอดวิมไอตุนเวียใส่นะก็เต็งยื่นแม่น้องบ้านนี่ไต่โกดายบางยมะยมทรวงยมทรวงใหญ่บ่มนองพัฒนาการน้องอ่ะยมแผลเนี่ยสกอร์เนี่ยนั่นแหละการนั่งนอนพัฒนายมเหม็นมาเธอยังไงไว้การนั่งหนึ่งกรอครั้งจังมีนจักรจังลุจับหุยโอ้บ่มนองพัฒนาคิดท้องว่ะแล้วก็ซื้อยมก้าตุนเธอจักรกาเธอจะกามริดทางกาตะลุจับหวยยิ่งปรับเกวินทาเวียตัวดับเปลี่ยนเวียตัวดับเปลี่ยนแต่แม่ยิ่งบ้าบังเจ้าแม่ยิ่งเทิร์คิมเทิร์เนเปมวยขยมบานแต่เนจิกายิ่งลุจับหวยแม่ลุจับหวยเธอจะกามริดแม่เทิร์ยังแม่วันใต้ยิ่งมีแบบนอนสนามมวยแต่ตั้งปียิ่งตั้งกระไดเมื่อเรื่องช้างปีเคยเกณฑ์มีกรมหุ่นไอ้จังเทิร์ชิมจักกรมหุ่นผมนอนสนามโยมะจังเทอร์ชีมจักรกรมหุ่นให้กุยออฟฟิศจำสัญญาไอ้กับสายจังนะน้องโยมบอกนะจังกุยออฟฟิศจำสัญญาจำบุคลิกเยอะเยอะจังจ่าท่านเจ้าอาเพ็บบอมเบ็ดดงกีปลาตึกบอมโอลออกปุ่นปุ่นจ้าก้นแพ้เอาก้นสำหรับจัดจังมีนเหล็กฮาจังมีนไอ้สัญญาไอ้กับสายจังนะบ้านด้วยน้องแม่อะไรจังอะไรรับสักเคยบุคลิกเคยเลยค่ะเคยไอ้คลาดพวกเบียร์นั่งไงพวกเบียร์ได้ไอ้กระซ่ามาพว
พวกอันยังสิ่งนี้น้องนั่นไงก็เก่งเท่าลุงบอลแล้วก็ตัวนาทีนั้นก็ยังเตะแต่เอาไปโอนไอ้ปะได้เนี่ยสิ่งนี้แม่ที่อัดเชี่ยมันรู้สึกเมื่อได้อัดเจ้าอัดเมียไอ้ตังอ้อปันท้ายไอ้บ้ากรมหุ่นบานบ่มน้องปัทนาไม่บานดึกขี้อันนั้นดึกเกินใหญ่ฉบับสูบเตียงก็ไอ้บานนั่งจังฉบับสูบเตียงก็ไอ้บานนั่งปันท้ายเป็นแม่สูบสูบผู้หายไปนะฉบับสโลปเตียงสโลปบ้านตามสกาวเพียบตามฉบับกรรมพอลกรรมในบอมโอนเฟอร์แต่โตในการใส่กบดิการยิ้มใส่กบไปยิ้มจ้ะยิ้มยกไปยิ้มดังแต่ไปยิ้มอาช่วยยิ้มบากรมหุ่นบานเคยอัดไปไหนเต้ยิ้มแม่นะฉบับสโลปเตียงฉบับกบกรรมพอลฉบับไปไปแม่งมาใส่ใส่เนียงบอมนองปัตนาบอมสมัยเอาแต่ปองดังแต่บาร์ได้บองปองบองปองบานย่อมทรมเมียนนองปัตนาจังอนาคตจังเมียนจีอังกามวยยิ่งจำมนุษย์จ้าจุรีไว้ยิ่งมันจ้าจ้าเอาเคยจ้าจ้าอันนั้นคลังอ่ะไว้ย่อมนึกสมัยต้องไม่เออย่อมไม่ย่อมนั่งไงอ่ะแล้วขย่อมอัดสำหรับย่อมย่อมอัดเมียนอัดเมียนบาอังกาตีแต่ย่อมจีตู้สัจฉันเตะประจำอังกาอาบิสิตได้เมื่อความเปี้ยช่วยดอกโกนๆทำไมไม่ลงกรุ๊ดในการรับรู้ของปีนหาแล้วนี้ปลึกมันจะตัวกลางยี่ทำไมเตี้ยคือจะจำจักรเรียชีเรียงรอไข่เขยอดบ้านเตี้ยอ่ะโอ้ยน้องพระบ้านเตี้ยอ่ะบ้านเตี้ยอ่ะป้องไอ้ป้องไอ้บ้านหนึ่งนั่งวิเตียโตหนึ่งจะบับสลบเตี้ยจะเอากำพอลบ้านเตี้ยเลยเขยอดเตี้ยเลยเตี้ยเลยหาแล้วเมียมน้องพระมวยเตี้ยเลยมวยเตี้ยอ่ะจ้าใส่เตี้ยไหมอ่ะกรมหุ่นทำไมน่ะอ๋อจ้ากรมหุ่นทำไมป้ามาสำนักนะได้สนับเจ็ดอะไรกรมหุ่นทำไมกำปองแต่ดำนาคาดองติดดองติดแต่ก็วิเชียร์มโนปัตนาท่องมวยได้ปัญตาเวทตอนมาสำหรับได้มโนปัตนานะปัญตาก่อนท้ายยิงจับดาวดำนาคาตั้งมวยไงบมโนปัตนายมีนโตแล้วแต่เขามีมโนปัตนาตั้งปิตุยพอนะยมมีมโนปัตนาตั้งปิตุยเหม็นตึมมีอะไรเลยมีนตั้งปิลับไปลับปะจ่อใจมือเสร็จข่าวดาวเลงตะเพียงอ๋อติดขูดจังยังไม่รอทั้งร้อยชุดแต่ก็มาบอกเอิร์ดบอกสั้นจีก็มองพ่อเมียมน้องพนันก็ปองแต่ไอ้ก็เมียมน้องพนันบอกก็แต่แล้วน่ะมองเข็มปลาปีกับปองโดนเลี้ยอ้อมมือกรอบหายอ้อไอ้ก็หนักแพ้หนักจัดไอ้ก็หนักแพ้เลี้ยกี่ห้าย ทักมือไว้บอมน้องพนันสำคัญนะบอกพ่อโอนสำคัญแมนแตนก้มบอกบองบอมน้องพนันคนไอ้เนี่ยเธอแต่ปองเธอแต่ปัตนาจองบานไอ้แมนฉบับใส่โอนไฟแปดโอ้ยดังเตียนบ้องฉบับมาไฟแปดทั่วมาไฟบานพอลแปดสับฉบับมาไฟแปดทั่วมาไฟบานพอลแปดสับฉบับแปดไฟคิมออนอนุวัตดีฉบับแปดมาไฟยมกมรอทเวน่ะฉบับแปดไฟทั่วกาแปดสับพิโรยบานพอลลังไฟพิโรยลังติดวิอัศสัมให้ดำนาการในเพียบโจกเจยิ่งยืดละบอกปอนสกอตบังไพ่ไปเด้ฉบับบอกไพ่ไปเทอร์การ์งี้บอกไพ่เพียร้อยบานพอลไปสับเพียร้อยยังเคยบอลในคางกราวสะอาดนะบอลฉลองดอตวีไอออกคนสุดดอกจัดออกคนเปิ้ลมีออกผับบุกพอลนั่งไงน้องตื้อสมัยหลังสาวมาเหมาเคลียร์ตายครูนออกหายตีเคยนึกหลายดอออกหายตีไอ้โขดจะหายอ่ะกุมรักเป้ยกุมรักเป้ยเคยหายพองโอเคจังสำนวนนี่ชายต่อการปอนใส่สำนับเจ็ดแต่จังคลายเชียมในเรื่องม่วนเชี่ยซัวบองจันทิดาเอาคนบองสำนักโอ้ตรองตีบองไงโอเคสำนับเจ็ดจังปนังยมเชื่อทางสำนับเจ็ดในเรื่องม่วนไหมได้เหมือนเล่นแต่ส่งจุ่มนุยปีเนี่ยนาได้เถื่อขยมเรื่องม่วนขยมนังหายเถื่อไปบางอภัยโอ้ยซิมสกดาวิดปีอุ้ยใบขี้ยูวายสนับเจ็ดใบขี้ยูวายจ้ะเรื่องม่วงมันเรื่องม่วงคือครูนยื่นขีดเนี่ยกำหนดบาสันจีบาสันจียื่นกระทะยื่นอัดเมียนสมัติเพียบนั่งปังเรื่องอารมณ์ครูนไอเรื่องม่วงเตโอเคแต่เกิดสายทำไมทารื่องม่วงดับใบเนี่ยน่ะเนาะสนับเจ็ดเรื่องม่วงดับใบเนี่ยน่ะขยมเรื่องม่วงดับใบปากขยมขยมเรื่องม่วงดับใบหมักขยมขยมเรื่องม่วงดับใบขู่ซาขยมตุยขนมทักขนมสเพียบหน้ากระดาษก็เข้มเตลแต่เรื่องมอมถวยบานมวยเตี้ย
เตะโต้หนังการโรซี่เตะโต้หนังการลู่ออนไลน์หงายงบงบพายคอมเมนต์นี่มากันโน้คมูลโอเคพวกไอ้สมัยเหล่านี้มันเนี่ยมันเนี่ยไอ้คลายเตยจีเนี่ยเมียนบ้างในซาตาการโรซี่ตามออนไลน์เถอะบางโอนบางโอนเคยเนี่ยลู่ออนไลน์เก็บเปียปิงปิงปิงครูนี่เถอะบางโอนอับจังยูบี้เธอตกยูบี้อับแพ้โอ้ยเอาคนสนับจัดบางโอนเคยสมัยออนไลน์เกโรซีเมียนเมียนเฉินนะเมื่อเกเปียเป็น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 ขลุ่นลานตุ่มเนิบลานดอกกำลังหน้าเกติงคิบานจังเวียเข้าให้สมัยนั่งเนี่ยได้จังลุออนไลน์คือชราหน่ะปั้นไต่เนี่ยคลาเกลุบานโจกใจเนี่ยคลาเกะโจกใจตีให้บองตุ่มเบอร์กระลือแต่มวยจังโจกใจมันโจกใจสู้นะไอ้เนี่ยโจกใจนั่งบองเบอร์ลุยู้ไว้ไฮซูนะเวียปรังนะเวียชกเต้เวียปรังนะกาเงี้ยก็เลือกกาเงี้ยนะก็ได้จังโจกใจมันโจกใจเหม็นเฟื่องมันไงโจกใจเด้เฟื่องอยู่นะเฟื่องหายเฟื่องติดเฟื่องจ่าท่าเฟื่องมวยตำหงยี่บังมัดถักเฟื่องมวยตำหงพังอ่ะกึศถ้าอันเฟื่องนี่อันเฟื่องนี่ไงเนี่ยอันเฟื่องใช่ไงเนี่ยอันเฟื่องใช่ไงเนี่ยอันเฟื่องใช่เมียไปยาวใช่เหม็นมันไงโจกใจเย่ดึกนี่บอมเมียนเดิมนางชายชายติดอ่อนติดๆมันเรื่องโอนจำมีสต็อกปิงซันสนับจัดจัดดาบอกโอนชงอลอ่ะแต่แฮดไอ้บานยมอัดเรื่องลำนางใจใจยมอัดยัยเพี้ยซ่ามามัดแผลบอกโอนทำเมียนแต่ใบรอยเมียนแต่ปีรอยใบรอยมารอยหรือฮาซับมารอยหรือกับจังไอ้ท่าประมาณหกซับฮาซับทัวร์จีมนางใจใจยังคลายชินแอบเมียนนี่สมพอเมคอัพในยัยเตอร์เรื่องโอนนะขยมอัดยัยเปี้ยนั่งแต่บอกโอนเตะព្រោះអីខ្ញុំដឹងយើងខ្ញុំដឹងពិតប្រាកដថាມັນប្រាកដថាបងប្អូនយកលុយច្រើនមកដាក់ទុនមកខ្ញុំបងប្អូនខ្លាចជាអ្នកមាននេះកុំថាតិចប៉ុណ្ណឹង5000 10000 20000ក៏ដោយបើបងយកលុយបងមកដាក់ទុនមកខ្ញុំហើយបោកប្រឹងក៏បងមិនមានដែរមិនបាច់មកដាក់ទេនឹងសំណួរទៅកាន់បងប្អូនដែលសួរថាហេតុអ្វីខ្ញុំមិនរើសកូនក្រុមខ្ញុំមិនរើសសមាជិកខ្ញុំមិនរើសអ្នកលក់បើខ្ញុំយកលុយពីបងប្អូនចង់ឲ្យបងខ្លាចជាអ្នកមានណាក៏ត្រូវបរៀនបងប្អូនតាមតំហឹងដែរសិក្ខាសាលាម្ដង10ម៉ានម៉ោង5 10ម៉ោង10ម៉ោងសិក្ខាសាលាខ្ញុំបើកបរៀនម្ដង10ម៉ោងទៅ15ម៉ោងតែខ្ញុំមិនដែរផុសឲ្យគេដឹងទេភាគច្រើនរងថ្ងៃខ្ញុំធ្វើអីខ្ញុំមិនដែរផុសឲ្យអ្នកណាគេដឹងទេធ្វើអីក៏ដោយអញ្ចឹងសិក្ខាសាលាខ្ញុំបើកបរៀនខ្ញុំខ្លួនឯងផ្ទាល់10ម៉ោង15ម៉ោងបងមែនតិចទេស្អកកខ្ញុំឈឺកប្រហែលខែទំបាត់ទេស្អីមីហើយបរៀនហើយបរៀនទៀតមិនមែនបរៀនតែម្ដងឈប់ឲ្យបានទេបរៀនហើយបរៀនទៀតបរៀនច្រើនតិចខ្ញុំនិយាយការពិតមួយបងប្អូនណាហើយតែនិយាយការពិតគេស្អប់ក៏មានការពុតទៅគេសមបងខ្ញុំបងប្អូនណាមកដាក់ទុនមកខ្ញុំម៉ៅសេនៀងខ្ញុំចង់ឧបត្ថម្ភម៉ាស់5តែឲ្យលោកតាបានអត់បងបានសេនៀងយកទៅដាក់ក្រុមហ៊ុនសំណប់ចិត្តប្រហែលថ្ងៃទៀតចែផ្ញើអវ៉ាន់ខ្ញុំផ្ញើអវ៉ាន់បងសំឡាញ់សំហៅបងណាខ្ញុំផ្ញើអវ៉ាន់ទៅឲ្យចាស់ចាស់ជរាបើមួយខែផ្ញើម្ដងមួយខែផ្ញើម្ដងអញ្ចឹងហ្នឹងណាអត់និយាយរឿងហ្នឹងនិយាយតែស្អប់អូនិយាយមកចាស់ស្ដាប់នេះអត់និយាយមីមួយនេះស៊ីត្រៅសាហាវបងប្អូនអារឿងនិយាយដើមសួរវាទៅវាចូលចិត្តណាស់ចាំស្ដាប់អត់និយាយសោះជំនាញរបស់ខ្ញុំគឺកែមនុស្សជំនាញរបស់ខ្ញុំណាខ្ញុំចូលចិត្តកែមនុស្សហើយអ្នកណាក៏ដោយមកនៅក្បែរខ្ញុំគឺកែប្រែកៅចោលថា360ដឺក្រេទាំងអស់ប៉ុន្តែខ្ញុំអត់មានពេលទៅកែមនុស្សច្រើនទេនេះមួយនេះពីមុនណាចាជាមនុស្សមិនចោលចោលសៀតអូថុកទៀតចោលមកសៀតម៉ែអាចោលមកសៀតជាមនុស្សមួយចោលមកសៀតម៉ែអាចោលមកសៀតហ្នឹងឥឡូវទៅជាមនុស្សមួយដែលប្រឹងរកលុយរកស៊ីទៅជាមនុស្សមួយដែលគេទទួលស្គាល់ទៅជាមនុស្សម្នាក់ដែលគេឲ្យតម្លៃដោយសារតែគាត់អាចរកចំណូលបានអ្នកណាក់មួយសំណប់គេថាលុយអត់មាន
ลุยมันสำคัญนี่นั่งไงสำคัญลุยสำคัญอะลุยลุยมันสำคัญนี่สำคัญเยอะลุยกับอ้อยมันไหลแมนแมนเฮ้ยเมียโซชีเนี่ยแต่เขี้ยมโฮมสไลคุซี่ดังเรียชนีกับมอมกรุ๊ปเพลย์ลอนะบ้างอุ้ยเอาตัวสงบจ้าการเรียชนีกับมอมสั้นย้ำบ้างย้ำจังสมัยบองโอนได้จังโรซี่ตามออนไลน์จะช่วยบองโอนนะเผื่อปรังติดใจสำหรับเนี่ยอดเมียนจมโนลอดเมียนลอยจานก็สู้ท่าจังไล่เมียนไปอยู่จานเธอไหมลายบุ๋มบุ๋มลายถ้าเพย์เวอร์ดิฟายไปทลายแผงผมมวยปอนเมินจังเตอร์เพย์เวอร์ดิฟายไปทลายถ้าไปชูลกรุ๊ปเก้ก็ไปทลายไปชูลไปชูลเพย์เกลไลก็ไปทลายได้สู้ทำมีดามต้นมอปีนาชูลเบอร์มีดามต้นติดตุยลุ่นนั่งจังเมียนบอมปอนจับดามลุ่นเด็กครูนไอ้เด็กน้องปอกฟ้าน้องเพย์ประกาศเพย์เด็กครูนไอ้ลุ่นให้เสียโจกรุ๊ปกรุ๊ปหน้าเก็บบางเอายึงเสียโจเสียเตอร์ให้บังจังเตะบอลโอนอาประกาศเพย์จ้ะติงแฟนแฟนนั่งเฟิร์มใหม่พ่อจีรุเพียบพลายพลายเคยเพย์เกมเมื่อซอพลายพลายเยอะมากจ้ะจูเสไรโกนอีมือพองจูเสไรโกนอีมือพองเสไรบ้านตาไอ้ก็มันนึกชอบแล้วโหดแต่เนี่ยมีนเปย์จูเสไรโกนนั่งอีสกุลโกนก็ไม่เอาโกนบองจ้ะประแจสำหรับเนี่ยได้กดจังลูออนไลน์บรรใต้กดมีดาวตุนขึ้นก็ประกาศภัยเด็กคนไอประแจจูนะประกาศภัยเด็กคนไอให้กดเรียนสกอร์กรุ๊ปหน้าได้มีเมมเบอร์ขึ้นให้เก็บบางอายุพอโจกรุ๊ปคลาสเก็บอัปรูเยอะไงพอโจถ่ายจำแอดมินอัปรูตีดจังวันนี้ถ่ายยังพอโจกรุ๊ปหน้าบ้านนี่มีกรุ๊ปมวยจำนวนนะมีเมมเบอร์จะไปดับมือลางเตอร์บองโอนเมื่อตะเกียมีกรุ๊ปพลาสติกบางกรุ๊ปพลาสติกบางก็ยังเซียโจแต่นั่นคือยังเทอร์เพย์คนไอพ้องยังโปรโมทเพย์คนไอพ้องยังลุกขนมเพย์หนึ่งประดาตีนแฟนหรือขนมกรุ๊ปแมวให้ยังพอรูปเพย์พลายแชทดาวน์วิดีโอจ้ะโจน้องยูทูบเตอร์จังเทอร์ไอบองโอนนั่นไปแชทจูนจังเทอร์ไอจังแชทไอใส่คู่สายคู่ซีลอนนะเอาคู่สนับจัดจังเจ้ไอ้กัญญาโรอันไม่เคยลุกคุซีโอนจ้าบอสไลน์ที่ลุกแล้วบองใหญ่ติดโอ้ยใส่เน็ตบ่มนองประธานจังบางประเดี๋ยวบางสักปุ๊บโทรบองมาปปุ่นพิมการโดนมาจ้าบอสไลน์คุซีช่วยมาบองจ้าไม่ยิ้มยีดาวน้ำบอลนายโอเคจังเจ้ดาววิดีโอจังเพอจังแชร์ไอ้ยัยขนมยูทูบก็มีที่ประเรียนบองโอนโจมือเตอร์นะอันนั้นวิธีประกาศเพย์ประดาเตอร์ให้บองโอนชื่อมือเตี้ยได้ไปอยู่ลางชาเธอชูเธอเชียเตอร์นั่งไงสุดเชียพี่บีเอาคนสำหรับจ้าจ้าเธอชูเธอเชียมีแต่คล้าบองโอนนะเคยเกย์ชูชูเธอเชียแต่เกย์ชูเชียบักเกย์เธอดังอ่ะชูเชียปันตายเกย์ชูเชียบักเกย์อาชีพจันทูปะกายบ้องสำนักปะกายคลั่งบ้องสำนักจ้าจังปนังชาวตามันติดใจสมนุนแล้วก็สู้จังเพื่อจิ้มนุ่งเรื่องมัวไม่จังลุ่ออนไลน์อย่างไอ้นั่นไงจ้ายิ่งบอกกับตัวเตะบังโอนนายบังโอนนายบังโอนจ้าได้ชนิดยำได้ชนิดของมังยำเมงโกนคู่ซีบันเมงโกนครูน้องทองของมัดมีแน่ชี้ตามันแอบบ้องสำนักจ้าบ้องแผ่ตามทวังจ้าปรับตามตรองบ้องจ้าแล้วบอกว่าจังซูไอ้กระซูบ้านใช่จังซูเบียบลุออนไลน์ลุดักลุไอ้นึงกระลือโจ๊กใช่กระลือแต่มวยก็คือปรังมาต่ำหึงสบแผลในสำหรับทอมเชียร์เลยจังสำหรับครูนะเปิ้งเมียเลยจังสำหรับครูนะเปิ้งเมียกรมสำหรับครูเธอไอโอนได้ลูกสำหรับคนไอ้ได้สักการะนุปนักครูนเยอะแต่สบแผลในอะไรปูกายนะสบแผลในสำหรับทอมเชียร์อะไรปูกายนะผลิตภัณฑ์ละออนนะริชนีกับมอมละออนนะโอ้ยเอาคนบ่อที่สนับจัดโอ้ยคุณฉันดับจ้าริชนีกับมอมละออคลังละออปุดปุดจ้าละออเลยมือละออกับสิดำนั่งละออชูมอมออมาเยอะเปรี้ยงยมบางตัวตัวดำนังใช้ตัดตัวตัวเฉยได้เนี่ยแจ่ไปเจ้าจูนยมอัดตัวตัวใช้ยมตัวตัวตันตีเจ็บบ่ดำนังใช้ที่ว่ามีปรามรอยเนี่ยพ่องมีแต่บุญรอยเนี่ยไม่บุญรอยเนี่ยหนึ่งยมเยอะชะตาตีจังที่ยมบ้านตอนที่ยมบ้านเอาสมาชิกจ้าจ้ายมบ้านมีสมาชิกต่อ
จังยิบาตันตี้ยี่อัตตัวคลังไงพวกนั้นอัตตัวชราตัวตันตี้ยี่ยิมลูกคอเกลอุ่นบองยิมเคยเนี่ยจิตแตกยิมยังคูซีเมนโกนจ้าบองปัญญาเนี่ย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 ยังคูซีเมนโกนเฉินตาบองสำลันเจยังบองเจเจเจอบองเจอมีขโมยมีสมูทสุดจ้ะมีสมูทอเล็กซี่จะมองมีนักเชียร์เชิญตามบอลสำลันโอ้ยบอลมาสูงไรใครดีเยอะตั้งแต่ยังเปี่ยสุดได้เนี่ยในเย่มอทเวอร์คุณเป็นเจ็ดนักคุณกับปลาคุซีได้หรอนะจ้าตะโกลีสนับจ้าสุดได้ยังคนตะโกลีสนับจ้าเอาคนสอนบอลบอลชื่อตามยมก็ชื่ออัดก็อัดเป็นเลยไฮเมย์ปันตาก็ทาขยมยาปรางกระปงอ่อนนะอ๋อก้นใส่คุ้ยปันตาบับไปซ้อมยมตัวนะยมดังนั้นคือเพชรนั้นบอบองโอนเฟอร์จับแปนไพ่เกิดงี้จุกใจยี่แต่บอบองโอนเฟอร์จับแบบไพ่แปดจุกใจเลือนะอุติห่ออุติห่ออุติห่อก็ประกาศเพจมีเหมือนปีเนี่ยปีเนี้ยก็ประกาศเพจวงสิทธาอุ้ยเอาก้นสำนับจัดจ้าปีเนี้ยกดประกาศเพจมันเนี้ยเตี้ยมันเนี้ยกดปลาฉบับมาภัยไปมาภัยไปนะกดกดดาวนุพีบหล่อๆพลายพลายปีเกปีบอร์เตมาอยู่พองเพจกดให้เสียโจกรุตัวมามินเนี้ยไลฟ์เพจมินเนี้ยไอเสียปะต่อปะต่อมันเนี้ยเตี้ยกดกุยกัดรูปเพียบกัดวิดีโอไอทเวอร์เดอะครูนไอกับรูปเพียบเทอร์เดอะครูนไอดีไซน์เทอร์เดอะครูนไอมาง่ายก็เทอร์ก็ดีไซน์บานแต่โมยก็โยนพองเพย์ก่อนแต่เนี่ยเผื่อชิบ้ามาไปได้ดาวน์ปีบอร์ดเต็มมารูปเพียบทำไมหรือก็รูปเพียบได้เก็บพอแสบแสบน้องเฟซบุ๊กนั่งอ่ะมาง่ายก็พอบานแบบแผงแบบโมยรูปแล้วเป็นยังเนี่ยบอมโอนโยไลเก็บปลาชิบ้ามาไปวิ่งเลื่อนวิ่งเทอร์เลื่อนอ่ะเก็บเทอร์เพลกัดบัดไปจำดาวน์มาแบบจำแบบกัดต่อครูนไออยู่แต่พองวิ่งอยู่วิ่งงี้บานทัวร์ฮาวเจ้าไงนะเจ้าเนี่ยทัวร์ชิบามไพ่ไพ่กิจโชคใช้มุ้งไงวิ่งอัดจมหน่ายไปชิราเนี่ยวิ่งจมหน่ายเป็นติ๊กให้บานพอลื่นนั่นชิบามไพ่ไพ่แต่ยงใหญ่ยังยงแบนใหญ่ฮาวดำใบอ้อยอุ้ยหล่อนะอุ้ยมาไก่นะจ้ายังจ้องโจยสมาจมหน่ายใช่ใช่ตัวอัดตัวเอาไพ่โตบองโอนมือครุ่นไอ้บองโอนกระทะบองสลายจมหน่ายนะกรมหุ่นนะบองเรื่องครุ่นไอ้ตื่นวันนี้กรมหุ่นได้เริ่มดำเนินการสมาชิกคือชราหน้าชราหน้าเนี่ยเริ่มชราหน้าดอกแต่กรมหุ่นแบบทอมชินมาอัดเลยโคตรเก่งผมจะมาจังโจมาเนี่ยโซดาลินโซดาลินไม่อัดเยอะจังสนับจ้าจ้าอันเลยเนื้อขนมพุ่มยมจังปลาชราหน้าบองฉับเรื่องเตอร์โอนจังลุ่มก็นับเพียสนับจ้าอาจารย์อาจารย์แต่ละเลขมวยแพ้จังไงนะบองเรื่องบองแผลบก็จะทำไงโอ้ยบนไตคานเมื่อลายอยู่มันตามีมวยเนี่ยบองสู้มวยเนี้ยนะบองสู้มวยเนี้ยไหนจ้างเรื่องดำน้ำใช่ใช่มาเช็คเองจ้างไอ้กรมหุ้นเรือเชิญอะไรไปดิเฮ้ยโจ้มาเชิญได้ไอ้เฮ้ยไอ้ยัยมาหาได้บาดจังโจ้ยัยมาจีร้องโจ้มาก็แม่บาดลูกไอ้เฉินน้องบอลหุ่นมาสต็อกแล้วโหดกรมหุ้นก็สต็อกแล้วโหดแต่ว่าป้อนกับป้องเนี่ยบาดตะปีเหยียบกับป้องไอ้ยัยจะโจ้มาตายยัยฮะเนี่ยคลาสผมไว้ป้อนกับป้องเหมือนกับป้องบาดตะปีป้อนมาปีป้อยอะมาป้อนผมมวยป้อนยังไงกรมหุ้นไอ้สต็อกแต่ไอ้เนี่ยโจ้มาใจสต็อกเป็นขวานจังโจ้มาบอลจังเต็มเหนียวตะมาเนี่ยเฮ้ยอะไรจะตัวเลยบอลกระอ่ำมือนังเท้ามาจกมาเต้มาจกมาเท้าคลางนั่นนะเท้าจกมาเต้บอลน้อยโอเคตาบอลบอลเรียกชนีกับมงผมมงสั้นหรือซาตับบุญทั้งไงที่ได้ชอบนะจ้าจ้างานนั่งชายตอบตะการใส่สะอาดตะปั้นนั่งไงจังเรื่องมอมมันเรื่องมอมคือครูนไอมีแต่นากำนับอะไรเยอะเลยมีแต่ยืนแต่กำนับคนไอโอเคจังเรียกชนีกับมงผมมงสั้นหรือซาตายบุญทั้งไงแต่บอลไงติมไพ่ปีจับผมมงสั้นบอลมีรูปได้แต่นำดำไปบุญไงจังกับมงมาดองเต้มองสายนะโจมาจ้องกระมงมาดองตีดจ้ารู้ทุกวันบอสมันจ้องกระมงมาดองตีดบอสมันไงตีมไพ่ปีจ้าประมูสันได้สนับแค่เลื่อนๆตาบอมาตาประมูสันบ้องหน้าตารีจินีกระมงคู่ซีนรีมาป้าตรายเป็นสายปรามบอกนะมาป้าตรายเป็นสายปรามบองงานมากระลักไข่เติมมาไข่บองเต็งอย่างไรเป็นเจ้าหน้าที่จุนบองดับหลาซาซามปรามเอ
ทมสบู่โอลิวดองมงบัดปัญญามึงตุงมึงเกาะมึงโรมึงกระบาดความมึงสัตว์มึงกามบันตังสบายหมกบองแนทดอกคลุนบัดปัญญาคลันคลุนคลันเคลียสายกองตัวรมวันสามประมาณปีหมกสามสับปรำล้านบานปีหมกบองสำนักสามประมาณปีหมกบองแนทสุธิมาจ้าสามสับปรำบานปีหมกบองสำนักนั่งไงมาไพ่ปีเจ้าผมโอ้สันบูนไงที่เจ้าผมโอ้สันให้บองจ้าผมโอ้มาดองเตี้ยจ้าจะเลี้ยงคนเพียบชูบองโอนจ้าหาอะไรบองโอนขอมน้องไงจ้าให้กลมไพ่แต่เนี่ยลูกเฮียตันี้คนเพียบไว้แต่บัดพานั่นคือตันี้ทะเลาะแต่ที่ช่องยำบองโอนมือจ้าตีเตี้ยยังช่องยำเอาบองโอนมืออยู่ทำไมโอนง่ายได้บองตีเตี้ยยังช่องยำบองโอนมือระเบียบบองโอนดังติดคนเพียบได้ชนิดกับมุมยังไงบองถ้าได้ชนิดกับมุมรอคลางปนนาจ้ากลมไพ่บองมันรอมันลุตีจ้าบองง่ายบะบองยกไปปั๊บบองนะไปปั๊บไตรเป็นกะไตรเป็นมาร้อยสามรัมใบบ๊อบตรายเป็น135จกชุนบองสายสับปรามล้าสอดกายสับไปบองเรือประพออะแผลอะจองเคยไงบางคนเคยไงเคยไปเท้าไปยมยมกาบันเดิมนานติดบองเขียมยำคูซีอยู่ไฮปลาอ่ะตังเลตังคูซีกับมมอันเลยจังเพิ่มนังนะดาลินไทยรอแต่ละเล่งมวยมาสนับจากไงนะเรื่องคือปลาลมเตอร์ตอบชนะติดจังนะบองเคยบางคนเคยไปเจอไปเท้าไปยมมาดังไงนะตอบวิเวียนแหมหยมแหมหยมรู้ทบอ่อนเลยแต่จำจิมจันไทยตามเมซาคาบัตรบอกเตชะจ้ามีสนับจัดบองสมานชาจงเพย์บองสมานเจอนบองสกัดแก่น่าจะมวยตำนางใจใจย่อดึงยงไม่สตุสัตย์ฮะไอ้ตำนางตำนางอ๋อนี่ตำนางนาตุสัตย์คลางยิงเกลตำนางนั่นคือชกชกไปบองโจมมาเตะบองสกัดแก่น่าชื่อยมเตอร์เชื่อตำนางนาได้ซีซูเปอร์ยงคลางยิงเกลตำนางนั่นคือลุยกอบไปนั่งบอลชื่อยังบัดจำโจมาเต็มบอลเลยชื่อยังเตอร์ชื่อบอสองการจ้ากอดเกาะเจอ่าลุยขนมดูเนี่ยคลาเต้เนี่ยคลาโจมาไอ้โจมากลับเลยเนี่ยมีนักมีนโอ้อันจังไอ้บองโฮซี่มวยสวรรค์ทำเตี้ยตั้งมีนประกาศใต้ใต้ผมโจมาบอสองการก็ชื่อยังบัดจำโจไอ้บองบัดโจชื่อยังวะบัดโจไอ้นะเหลือดกูซับไม้บ้านนั่นอยู่เป็นแหวกกระดาษเดชานะบอลเนี่ยเดชใส่มงสำหรับเจ้าเอ้ยสโนว์เชิดนะจ๊ะเปาเมียวดำน้ำชาแล้วดังทางน้ำกันไหมเด็กนั่งไงรู้ตั้งแต่โจมาห้อยชื่อยังมาบ่อนชื่อยังบ้านถ้าเอาเมโรกับแป้งมีเนี่ยเชียร์แต่สนับจัดจ้าเมโรน้องกับแป้งมีเนี่ยเชียร์แต่สนับจัดชี้ถอนี่จ้าเรียงระดับจกปูไปมาระดับห้ามได้ห้ามจึงชื่อสละสปุกได้สปุกจึงจ้าชื่อกับแป้งผับเวียนสายสมคุซีช่วยบ้านสนับจัดจ้าให้อะไรนี่คือส่งโปรโมชั่นได้ชนิดได้ชนิดกับมงโปรโมชั่นตายบุญทั้งไงเตี้ยได้บอกโอนนะบุญไงเตี้ยจับโปรโมชั่นไหนจ้าจะเดือดเลือดบ้างเดือดเลือดโอ้ยบอกนารินไทยรอทางที่เตี้ยทอดหวานเอาเมื่อถ้าเผลอเอาผมมาหน่อยจืดอ่ะจับจืดเฮ้ยไว้เคยเคยไปเท่าเคยบอกเคยเคยเป๊ะบอสันยังไหวบ้านโจ้ไหวมารอเรื่องอ่ะมารอเรื่องวีวีในตะกร้องโฮนี่ต่อตาสนับจ้าจ้างกับมงมาดองเตี้ยโจ้มองสำนักจ้าตาบองแล้วมึงจะใบปอบมองนะจ้างกระหม่อมมาดองเตี้ยจ้ะใบกลางสับใบกลางสับกระเตอร์มวยแต่สามสับบอกโอ้นะมวยสามสับผมโอ้สักไงใครปีจับผมโอ้สักได้บ่นี่จำอยู่ตะกร้าจ้าเนี่ยจะตะกร้าเนี่ยจะไปจะเช่นตะกร้าจ้ายิ้มช่องได้ชนิดกระหม่อมยางบอกโอ้เมื่อนะยิ้มยำได้ชนิดกระหม่อมบอกโอ้เมื่อให้ยิ้มตัวนี้คนเพียบได้ชนิดกระหม่อมคือล้อคลาคนใต้ครองจับหนาวดำเนี่ยมันเนี่ยเพื่อตุกบอกโอ้นะไปแจกจูบบอกโอ้หน่อยให้อันน้องไม่อับโกนังกูสามโกนังคลังอันน้องเมย์อัพโกนั่งคลังกอดเผงลูกอ่ะให้กอดสลังเดือดพ่อคลังซาเย่แม่นดำหนังมึงบนกงมาตะโจดิแกงตะกร้าจ้องให้ลูกบ้านหมดโมลือเลยลือเย่เย่นักหน้าไปวิเชียงปีสำหรับทอมเกียร์มาระยะมาวิ่งเนี่ยลูกเชิญยกเวียสบายเจ็ดเลยสบายจะอ้อจะมวยเย่นี่ได้ชนีกับมองมองโอนนะนี่มวยปลาอ้อมเมียดับปรำกันจับมองสำนักยาสเมนวันราปีมุกนั่งยำโจ๊กในบ้านได้บ้องสลายสมบัติคู่ซีในวิชนีกับมองบัดไอ้องกะหลักเมาเขาเมากะหลักเขาเมาเรียกกะหลักเมากับบ้านได้องสำนักจ้าบ้านตามมาลีเฟนบ้านตามบ้องสำนักมาลีเฟนดิทิ้งยำจริงวิตามินไอ้คนขมายบ้องไอ้ไอ้คนยำยำเหรอไอ้บีโปรโมทวิตามินเหรอไม่ใช่กระดาษชูอ่าเสียบไว้ชูรุ่งจะแจ้งแต่กระดาษชูตามบ้านนั่งช่องตุ๊กตาแกะกับบ้านนะแต่ยมจะจิบยำตะกร้าโน่นบองเกมเล่นได้บองสำนักตัดตันติกบ้านเลยเพราะไอ้นั่งช่องมันตัดซับกับบ้านเลยต่อโอเคบองสำนักเรียกจีนี่กับมงมาปั๊บเมียดับปรา
านกันจับย้ำบ้านกันหลักไข่เติมหมักไข่ขยมตอนนี้คนเพียบทางบ๊อบโอนย้ำเตอร์คือกระหม่อมหมอนปากกายคลังพวกไอ้เสือไตให้อะไรนั่งกระปงแต่เต้ตะลักโก้สมอตะงนตะตอนเห็นใหญ่นะเสมออย่าเต้สมอตะงนพ่ออ้นแล้วกระปงเต้ปันใต้กรองแต่ปรับบ๊อบโอนถ้าเต้สั้นอ่ะตอนดังถ้าลุ่หรือก็มันลุ่เต้ปลุ่ไอ้ตัวแต่บ้านคนเพียบเปิดประกาศทางย้ำให้สวดเมมพอปะปอยผู้สกเพียบบ้านยำเจงลุ่อะไรเต้ประดาประได้เจ้ามันท่าประตะพรมวยมวยให้เอาไว้ก็ยมเห็นแต่เนี้ยบ๊อบโอนแต่ประกายพวกไอ้เต้เต้หน้าจังเพื่อนน้ำใจใจมันโตได้ประมาณโอ้ยบ้องสับจะยาสู่โอนเตร่าบ๊อบโอนชื่อยมคลานเจ้ามันยมอดได้ไลน์ยมกับหมอนไลน์ยี่เลือดตุ๊กเจ็ดอ่ะไปแต่ยมไลน์เลือดตุ๊กเจ็ดบ๊อบโอนส่งโจชื่อน้ำใจใจยมประบาดประกายมองสกจะย้ามาเยอะเปรี้ยบานบางตัวตัวนะมองสำลันนะมองสำลันเจ็ดโอนดามต้นจับปีมาปอนเดล่าลังเตอร์ดูตั้งแต่ปอนมาเหมือนบ้องมาปอนอย่าจ้องจับปีมาปอนเดล่าลังเตอร์เราหกดอกใบหมื่นไฮมาไพ่หมื่นสามหมื่นใส่แต่บองจองกับมองเจ้านะแต่กว่าท่านเบอร์ปีตู้คือมาปอนเดล่าลังเตอร์บองเออชื่อหมายต้องมาโจ้ยดำต้นแผงป้อนมาเหมือนบองฮะให้ยังไงที่ตะกร้าเนี่ยหายช่วยแม่มันกระบุกไม่นั่นตะกร้าอะไรเนี่ยเจ๊เปียกพี่แมนนี่มีประกาศนี่ทางกลางแมนยอมโจจิตยันตะกร้าอ่อนบองโอ้นะจ่าเรื่องนี้ก็มองไม่ตะกร้าอ่อนกับบ้านได้ปัญญาก่อนทางยอมโจจิตดักตะกร้าอ่อนนักพับให้มั้ยนักกระไรขลังนักกระไรพับไม่พับไหนจ่าตะกร้าเจ๊จ่าตะกร้าจอมประกาศมาบอกไปเจ้าชู้นะเรื่องนี้กับมอมช่องชมวยตักท่อมาได้กับมาได้บองสุพีรวัตรสนับเจ็ดโอ้ในกลางประเทศยังมาตอนตั้งแต่เก็บบางในบองเปรย์สินิบางในดังนะบองนะแบบบางบ้านพญาบ้านบ่บ่ไอ้เปิดพ่อบ้านยมแต่ก็คือมีฉบับปีกระทรวงสุขาปิดมาเมียนเปิดพ่อแต่ก็คือมีฉบับปีกระทรวงสุขาปิดมาเมียนเล็กมีชีกาแต่ก็มีเล็กมีชีกาจังคือไอ้พญาตะแถวประเทศบ้านบ่สมัยนะญาบ้านแขกประเทศไอ้มาสลันรีอัพเตอร์ให้แต่ก่อนถ้าอัพดังแต่ประเทศที่ปากอ่ะไม่ใช่ไหมไม่คิดดูไม่หายคือกระด้างตะกี้เนี่ยเจ็ดดีล่ะมันเจ็ดตะกี้มาบ่เฮ้ยมาได้กระด้างไหมอ้าวมาได้ตะกระด้างเป็นอะไรเนี่ยเจ็ดดีล่ะมานี่กระด้างเหรออืมอ้าวเอาไปเดี๋ยวเจ๊บัดให้นั่งเลยทำไมจังติมันกระไรดักกระไรข้างไงเย่อย่างนี้จะไปดักตะกร้ามาอุ่นอุ่นติ่งติ่งไอ้บอกโอ้หน้าตาโอเคเรื่องที่นี่ก็ม้อมมวยปลอมเมียดับปรังกันจบแล้วบอกโอ้นไอ้แต่ตัวเตียนบ้านอย่าเป็ดดับปรังไงแต่สามไงจ้าจ้าอากุนโอนจ้าบอสมัยตอนนี้คนเพียบช่วยมองโอนทางยามเต้นหนึ่งตัวบ้านและตะพอดปีเซ่คือช่วยจมหนุ่ยสบอนจ้าไอเวอร์ตัวรถเพียบกระมงมาดองติดอ้าฮ่าฮ่าฮ่าโอ้ปวดยันเลยอ่ะส่งเพิ่มหนังใจใจได้บอสโอนนะเธอบักยมนะบอสโอนดังออกเป้เด็กบอสเป้เด็กยมไล่บอสโอนส่งเชียร์หนังใจใจแต่ส่งช้ายิ่งตัวเจ้ามันยิ่งอัดใหญ่เต้โอเคบอสสบายต้องนี่มาป้ามีนดับปรามกันจับยามบ้านเนี่ยเปกันหลักไข่ตัวสร้างหลักไงบ๊อบโอนนึงตัวบ้านหลักพ่อกรมมองมาดองเตี้ยขยมเฮียนตันนี้ชุนคนอุปเหตุบ๊อบโอนนะขยมเฮียนตันนี้คนอุปเหตุชุนบ๊อบโอนทายยามเต้นนั่งกรมมองมาดองเตี้ยให้มีกระไรมาเลยยามเต้นนึงตัวบ้านหลักพ่อกรมมองมาดองเตี้ยสาวบ้านได้บ้องบัดยูยามเต้นนึงมาดองเตียงตัวเป็นบัดจกพัวเปมาดองนะบ๊อบโอนจกพัวเปมาดองสวรรค์นิกาสได้ยามเต้นบัดจกพัวเปมาดองยามเต้นถ้าเดินมาตีนตัวจ้ะยำเต้าบัดแหละซอสหรือมอทุ่งคลันดำไรยำเต้าสบายสะอาดซอสอาดเพื่อรวมไปทางขนมยำเต้าบัดสเต้ยำเต้ากาเปียมฮาริบอสบอลยำเต้ากัดมันทอจวมเฉียบเชี่ยไปใส่มวยเตี้ยคือยำมาตั้งจ้าจ้าจ้ามาอมได้เอาเดินหาจกจักรชื่อจักรงจ้ะยำเต้าบ่มบัดปัญหาชื่อสละสปอร์ตจังปูกายเมื่อขยมเฮียนตันเนจูดบ่มอสันทั้งไอตีมาไพ่ปีจ้าบ่มอสันนะบ่มนักกระตันสาวบุญไอตีเด้บัวทั้งไอ้ที่ชอบโปรโมชั่นดิฉันนี่ก็มองไม่บอสมานเช็ดโอนกองเชียร์ยามบ้านสนับเช็ดเอาแต่อ่อนบ่ายดักก้นนะจังทั้งไอ้ที่แบบไพ่ปีชอบโปรโมชั่นดิฉันนี่ก็มองมองโอนนะจ้ะ
จับโปรโมชั่นในชนิดขมมให้บอมโอนจังชนิดจังติงชุดใบการสับใบการสับสมาร์ทมาปอบสามสับสามสับบอมโอนร้อนติงหายนะใบการสับใบการสับกระเติมมาปอบแต่สามสับไปให้ไทม์ติดนะตอนแล้วคิมโซ่โปรโมชั่นจุดบอมโอนทั้งไงที่แบบไพ่ปีจับโปรโมชั่นกระเติมสามไงที่มุกบุญไงบุญทั้งไงที่จับโปรโมชั่นในชนิดขมมไม่บอมสมัยบุญทั้งไงที่จับโปรโมชั่นในชนิดขมมไม่ตอนแล้วคิมโซ่ช่องในชนิดขมมยามบอมโอนเมื่อสั้นนะเนี่ยในกลุ่มมองยามบ้านน่าสนับจัดไอ้ดังมาเตียงตัวไอ้สบายซ่าน่าสนับจัดต่ออะไรนี่เข้มช่องได้ชนิดกลุ่มมองยามบอมโอนมือช่างบอมโอนหมัดไข่หมัดบล็อกหมัดกล้วยไปก้นเพียบได้ชนิดกลุ่มมองทางยามเติมมีพอปักปอยอยู่บนสกปรกเพียบได้ยมใหญ่จังยมสลายอย่างยุคชีวิตยมน่ะยูริสนับจัดยมช่างดูนายยูพวกไอ้ยมถึงจำหรือชิจราอันมีมันหรือชิจราในยมถึงจำจังยมมันไอ้แมนลายสกปรกไหนสิได้สุดได้สิได้ยมยำบาดดอกไงจ้าอ๋อก้นสำนับจ้าคาชูคาชูจ้าโอเคบอลก้มรุมเล็กอัดดัดสุดได้สำนับจ้าจ้าจังบอลบอลนั่นตัวบานละตะพ่อกับมองมาดองเตี้ยขนมปอบตีมือหรือตีปีนั่นบอลบอลนั่นนี่บอลบอลนั่นตัวบานละตะพ่อกรอมมองมาดองเตี้ยขนมปอบตีมือหรือก่อตีปีไปเชียร์ชูนะจ้าเพชรชราขนมปอบตีมวยจ้าเฮ้ยยำเต๊กดอกเนี่ยเพื่อตุกมาเนี่ยจะจูนะสนับจันนะลีหูสุดได้สนับจันเข็มบาติดายำตีบังบังฮาลังปังอังลิงจูมีจูก้าให้เขาจะยืมมันนั่งแม่ดับไม้นะอาจารย์ให้นั่งจูบุญนั่งวิอาชาไห่แม่ทำไมยี่ปีหน้าเลยอยู่อาไห่สมบูรณ์จุ๊จิ้งเคยอะไรด่าชาไห่แม่ทำไมยี่ไอ้เงี้ยมันทำกันนั่งเทียบกับเราเลยช่องอยู่ทำไมเทียบในหายพานี้อ่ะให้ไม่กระเทือนจะรับจังให้ขอทั่วกลางเงี้ยแผลปุ๋นทั่วกลางให้จะบังหลอกทำไมทำไมจ่าดังจ่าแผลปุ๋นวิ่งวิ่งเยอะฉลองใหม่ให้ดีจุ๊บต่อโปรโมชั่นไงที่ไพ่ปีชอบบอมโอนนะจ้ะตักประมาณกับบ้านนะสำหรับเช็คจังดักตักเชิญตักติดบ้านตักอ้อไอเต้ดักตักการในชั้นการในอ้อนะดักตักมาไกลตักบรรใต้บอมโอนจังยำตักไอเชิญกับอ้อได้พวกไอยำตักเชิญสกปรกอ้อนะเข็ดต่อยุบปากทำไมพวกไอเป็นเมียนปีปวาทำไมเจี๊ยดอ้อจังยำจังยำทำไมจุดบอมโอนมือตอนนี้ก็นำเพียบบอมออนนั่งบานหลักตะพากรมมองมาดองติดนี่คือหลักตะพาสำระตะงนตายขยมมันประกอบทะลุเตะกบปงแต่แต่โตแต่แต่โจกใจบางขยมด่าลุ่มเนื้อที่รถจะบักโจกับซุ่มตะข้าปิดบานนะเนื้อชราอันติดอ่ะตะนอมตะบานลุ่มปันตายขอทาปะฮานชุดบอมออนทาขยมกบปงแต่แต่หอยจ้าสังคมแต่โจกใจระบายบอมออนบานสมัยจ้ากดมองถนนขยมไปเจาะเขมรไอ้ไปเจาะที่หมอนจึงทาปักปอสกปรกอ๋อคลายปักปอสกปรกนะยิ้มแม่ยิ้มคลายปักปอสกปรกนะไอ้กระดาวไอ้เอาแต่เล็บโจ้ครองปัวในไทยสำนักเจ้าชาจะเพ่เอาแต่เล็บโจ้ครองครัวนะคือเข้มสู้แต่ได้แต่ได้ทาปักคลายแต่ปักปอสกปรกไปเจาะไปลงจ่าเมาแต่ปักปอหลุดเต้แม่นะแม่เจ้ามันทาแบบกรุบแบบพอดเล็บปักเข้มเตอแต่ย่ำมาบองปนมือแม่ห้อยจ้าบองถนนสายกิจต้องเตมองสมัยนะกรุ๊ปรถพ่อได้เล็บเต้าแต่เล็บบองโอนมือไม่ได้จ้าโมไหมสุดได้ลีหวดจ้าโมไหมกรุ๊ปรถพ่อได้เล็บคือขยมหนังยำไอบองโอนมือดับใบบองโอนมีตุ่นนกเจ็ดหาโอเครถพ่อน้องมีพ่อปากพ่อจมพูสกปรกเต้บองโอนไอโฮบานใส่เด็กนี้ไหนเตะตรงแต่แผลบังปื้อแผลบังนี้แบบพี่แต่เยอะอาจะเนี่ยทำไมจะใช้บ้านทำไมกันจังแต่ได้ยี่แต่ได้แม่นี่นี่วิมินปีป้อนในจีนี้กับมงโปนะนี่
ยูรี่ย่อมย่ำริชนีกับมองบองโอนมือดำใบบองโอนมีตุนุกจัดเนาะไม่ไพ่ไม่ปลุยไม่บรามปีกุนอภิเษกบองทำไม่ไพ่ทาปะปัวสกปรกบองโอนนานย่ำเตอร์คอยกับเลียนคอยร้องโน่ไม่ไพ่ให้บองบาปะปัวขยมันย่ำตีได้ย่อมใหญ่จังขยมสลายอยู่จุดบัดขยมย่อมเมมโดยชิจ้าย่อมทันจำแต่ย่อมสลับเตอร์สมาร์ตโต้โอ้ยมากับตันย่อมใหญ่แม่นะบ่ញុំស្លាប់ទៅមែនណាមិនអាចតែដូចខ្ញុំជិះដើមពងអូយមនសមេតស្ដីនឹកណាស់មនសមេតនឹកណាស់ចាំអេត Facebook ថ្មី Facebook អឺចាចាស់ខូចបាត់ហើយសមេតអ្នកប្រដាល់ជីវិតអ្នកប្រដាល់ស្ដីអ្នកប្រដាល់នឹកណាស់ໃສ່ແຫຼະຄູຊີຈໍາທີ່ສະຫນັບຈັດມາຣີໄລນ love ສະໄດສະຫນັບຈັດຈ້ານີ້ດິຈະນີ້ກະຫມໍບ້ອງບໍ່ອອນນາປາສາຍຊົນຂ້ອຍຢູ່ຈິດປະພາລບ້ອງຕັ້ງອັງອາກໍສະຫນັບຈັດນີ້ນະດິຈະນີ້ກະຫມໍຂ້ອຍຍາມຈຸດບ້ອງບ້ອງເມືອບ້ອງບ້ອງອາດມີຕະໜົກຈັດບານຖ້າປະພາລນີ້ອາດມີພາປາປ້ອນຈຸດສຸຂະພາບບ້ອງບ້ອງເຕຈ້າດີຖ້າຖ້າລະວັດចាំមើលសេអូនស្គមសិនចាំតិញហ្នឹងហើយបងសំឡាញ់អានេះឡើងគីឡូដូចសារនៅផ្ទះច្រើនពេកដេកស៊ីដេកស៊ីធ្វើអីស្រក់ឡើងគីឡូបដ ாய் វាជាធម្មតាខ្ញុំធ្វើការច្រើនខ្ញុំស្រក់គីឡូអញ្ចឹងណាអូខេតោះខ្ញុំបានញ៉ាំរាជនីក្រមុំជួយបងប្អូនមើលហើយវាជាទំនុកចិត្តមួយសម្រាប់អតិថិជនដែលគាត់អាចជាផលិតផលនេះទៅពិសារបានជាផលិតផលដែលលេបចូលក្នុងខ្លួនត្រូវប្រយ័ត្នប្រយែងតិចណោះมันเจ๊ตะโยมาลุกมันเจ๊ตะញ៉ាំទេចាចាស់មីនស្នប់ចិត្តមើលដល់កូនអ្នកបានទេអូនរួមទាំងម៉ែរួមទាំងកូនពើមាសមិនមែនហើយចាអញ្ចឹងផលិតផលនេះគឺមានស្តង់ដាមាន GMP មានច្បាប់ពីក្រសួងសុខាដែលអាចបងប្អូនមានទំនុកចិត្តក្នុងការប្រាស់ប្រាស់បានញ៉ាំហើយបងប្អូននឹងទទួលបានលទ្ធផលក្រមុំម្ដងទៀតជាទីគាប់ចិត្តបងប្អូននឹងទទួលបានលទ្ធផលក្រមុំម្ដងទៀតក្នុងប្រអប់ទី1ឬក៏ទី2ណាប្រអប់ទី1ឬទី2បងប្អូននឹងទទួលបានលទ្ធផលក្រមុំម្ដងទៀតបន្តមកបងប្អូននៅទូបានស្បាយសស្អាតភ្លឺលួងក្មេងជាងវ័យចេញមកពីខាងក្នុងតែម្ដងនិយាយស្រួលបួឡាយឡាយឥឡូវនេះឡាយនិយាយស្រួលគឺកាត់យកដាក់ TikTok ទាំងអស់យកបានទេនិយាយស្រួលបួអញ្ចឹងគេត្រូលពី TikTok ហ្នឹងអញ្ចឹងនេះជានេះកុំបងប្អូនញ៉ាំទៅនឹងបាត់បញ្ហាឈឺស្រាក់ឈឺឆ្អឹងស្ពតឆ្អឹងឈឺចង្កេះឈឺជង្គង់ញ៉ាំហើយរដូវបងប្អូនមកទៀងទាត់ញ៉ាំហើយបាត់បញ្ហាចុកពោះពេលមករដូវចាអាហ្នឹងគឺលទ្ធផលដែលបងប្អូនទទួលបានពីរាជនីក្រមុំចាប្រូម៉ូសិនពិសេសចាប់ត្រឹមរយៈពេល4ថ្ងៃទេ4ថ្ងៃទៀតទេណាប្រូម៉ូសិនត្រឹមរយៈពេលតែ4ថ្ងៃតែប៉ុណ្ណោះណាថ្ងៃទី22ចាប់ប្រូម៉ូសិនបងសម្លាញ់តោះប្រូម៉ូសិន35បាន2នេះមួយប្រអប់តម្លៃ45ដុល្លារបងសម្លាញ់ណាមួយប្រអប់តម្លៃ45ដុល្លារបងប្អូនទិញពេលនេះឥឡូវនេះមកនេះអូយឲ្យទិញតាមណាឆាតចូលភ័យបងស្អែកចាំទិញតទៀតតាមទូរស័ព្ទបងប្អូនតែងបងណាគឺមានប្រម៉ូសិនរយៈពេល4ថ្ងៃនេះគឺថែមសាប៊ូអូលីជូម្ដងហើយចុះ10ដុល្លារទៀតអញ្ចឹងតម្លៃនៅសល់តែ35ដុល្លារឯងបងមកប្រអប់45ចុះ10ដុល្លារសល់35 35ថែមសាប៊ូអូលីរីមូវមេអាប់កំចាត់មុនក្បាលខ្មៅដល់ក្នុងបាត់មុនក្នុងកំចាត់ស្លែងកលរមាស់មួយដុំ10ដុល្លារថែមជូនបងពីលើទៀតអញ្ចឹង35ដុល្លារបងបានពីមុខចាសុខបញ្ញាចាំទីសំណប់ចិត្តគូស៊ីមានប្រម៉ូសិនសំណប់ចិត្តអញ្ចឹង35ដុល្លារបងប្អូនបានពីមុខចាហើយ35ដុល្លារនេះបងប្អូនបានបងប្អូនញ៉ាំបានកន្លះខែតែមួយខែសំណប់ចិត្តរាជនីកំងរបស់បងសៃអូនពូកែណាស់អូនញ៉ាំអស់តែ7កញ្ចប់ទេអូយនៅកំងម្ដងទៀតអូយអូយអាយអាយជ្រុះអើបែកអត់ពីបែកអូយມັນងាយណាស់ឲ្យ feedback រាជនីកំងបងប្អូននេះមែនវាចិត្តអៀនអៀនមែនហ្នឹងណាចាស់មីនត្រូវសំណប់ចិត្តចាំកូនធំចាំញ៉ាំណាស់សំណប់ចិត្តណាគេលក់ឲ្យទេប្រាប់ទៅមែនហើយជុំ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 ជ្រុះជ្រុះជ្រុះហើយញ៉ាំថតជ្រូកអីសុំអីខ្មៅខ្មៅបាំងតិចមក feedback នេះល្អអឺញ៉ាំអស់តែ7កញ្ចប់ទេដូចកំងម្ដងទៀតអញ្ចឹងដើមទ្រុងតឹងណែតបាត់ធ្លាក់សសាច់ស្អាតហើយប្ដីអូនគាត់លន់មាត់ដែរគាត់ថាអូនឡើងអូយ៉ានេះកំងហ៎ស្អីហ្នឹងកាត់ខ្ញុំភើបជំនួសគាត់មកដល់លឿនណាខោមកឯងកាត់ទៀតគូហ្នឹងហើយយេកាន់យ៉ាសុបូហ៎ពីបីល្អឯងកាន់សុបូថាខ្មួរកាត់ហ្នឹងផងនេះកាត់កូននេះស
សុំថតពីបែសិនមកសម្លាញ់ពីធានាណាអភ័យទៅបងអីតាញ៉ាំឲ្យពីបែគេមើលឃើញហ៎គឺឃើញតកលីអាបអូយពីបែបងអូនឯងមិនងាយនិយាយត្រង់ណាអានេះខ្ញុំនិយាយត្រង់មកភ្លើងអត់មានព្រលឹះទេបើព្រលឹះអញផ្ទះបាញ់ចាស្រ័យគូស៊ីនេះនិយាយមែនគូស៊ីតិចគូស៊ីបងណា feedback ច្រើនណាគូស៊ី feedback ច្រើនណាក្នុងពេល live ទាំង comment តែគឺ feedback ច្រើនមែនតើតែដល់ពេលគាត់ឲ្យ feedback មិនមែនអត់ប៉ាកែណាខ្ញុំតានេះគុណភាពថាពូកែខ្លាំងប៉ុន្តែ feedback មកគាត់មិនឲ្យគាត់ខ្មាស់មិនងាយទេតែខ្ញុំហ៊ានតានេះគុណភាពថារាជនីកំងពូកែដាក់ចក្រយារាជនីកំងរបស់បងសៃអូនពូកែណាអូនញ៉ាំអស់តែ7កញ្ចប់ទេដូចកំងម្ដងទៀតអញ្ចឹងដើមទ្រុងតឹងណែតបាក់ធ្លាក់សសាច់ស្អាតហើយប្ដីអូនគាត់ហើយប្ដីអូនគាត់ក៏លន់មាត់ដែរថាអូនឡើងដូចកំងអូយអរគុណសម្រាប់ចាក់អរគុណអរគុណដាក់ចក្រយាអរគុណអូអូសុំគូវីដេអូវីដេអូណាញ់ហើយហើយកុំធ្វើថោកពីពេលខ្មួនណាងាយបានពីបេអញប្រាប់ជ្រុកមកលឿនអូយវាទៅនេះបងប្អូនហើយចង់ខល feedback តអញ្ចឹងណាតោះមើល feedback អូខេអានេះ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 សុំទីបងប្អូនថា feedback សិនបងសំអាញ់ដាក់ចារ្យាគាត់ថារាជនីកំងរបស់បងសៃអូនពូកែណាអូនញ៉ាំអស់តែ7កញ្ចប់ទេដោយកំងម្ដងទៀតអញ្ចឹងដើមទ្រុងតឹងណែតបាត់ធ្លាក់សសាច់ស្អាតហើយប្ដីអូនគាត់លន់មាត់ដែរថាអូនឡើងដោយកំងអូយអរគុណបងសំឡាញ់ចាអូហូរាជនីកំងពូកែណារាជនីកំងពូកែខ្ញុំហ៊ានធានាគុណភាពជូនបងប្អូនហើយអរគុណដែលឲ្យ feedback ស្នាប់ចិត្តមកងាយបងប្អូនឲ្យ feedback គេនិយាយមែនអរគុណស្នាប់ចិត្តឲ្យ feedback រាជនីកំងអរគុណខ្លាំងមែនតើតោះ4ថ្ងៃទៀតចាប់ប្រមូលសិនរាជនីកំងបងប្អូនណា4ថ្ងៃទៀតចាប់ប្រមូលសិនរាជនីកំងហើយរីយ៉ាំទេអូមកងាយទេថ្ងៃនេះដូចធ្វើបនដល់បនដល់ខ្ញុំនិយាយមែនខ្ញុំធ្វើបនដល់ខ្ញុំបាន feedback រាជនីកំងបងប្អូនមកងាយឲ្យ feedback ទេបងញ៉ាំតែមួយប្រអប់ឃើញប្រសិទ្ធភាពមែនចាសំណប់ចិត្តមកប្រអប់ឬពីរប្រអប់ឃើញប្រសិទ្ធភាពវិញសំណប់ចិត្តចាអឺភិកច្រើនមកប្រអប់ឃើញលទ្ធផលហើយរាជនីកំងបងប្អូនណាចាតោះបមោសិននៅសល់តែ4ថ្ងៃទេបងសំឡាញ់ណាអីគេនេះខ្ញុំញ៉ាំខ្ញុំញ៉ាំកន្លះកញ្ចប់4ថ្ងៃផ្លែខ្លាំងណាស់ប្រសិទ្ធភាពអីក៏លឿនម៉េះតែខ្ញុំកម្រងយកកូនចឹងក៏ផ្អាកសិនអូហេងហេងអរគុណសំណប់ចិត្តតោះអត់ថោហ្វីតបេទេព្រោះអីគាត់សមាជិកលក់បើសមាជិកគ្នាឯងមកថោហ្វីតបេឯងតតអ្នកផ្សេងមិនខ្ញុំឲ្យតអ្នកផ្សេងមិនខ្ញុំថោហ្វីតបេចឹងណាគ្នាឯងអត់ថោទេតោះរាជនីកំង4ថ្ងៃទៀតចាប់ប្រមូលសិនមកសំណាញ់មកប៉ា45ចុះ10ឡា135 35ឡាខែសវូលីជួបមកម្ដងទៀតចឹងមកបាន2មុខ35ឡាមកបាន2មុខមកសំណាញ់ណា35ឡាបងបាន2មុខបងស្រឡាញ់ឥឡូវបងមើលប្រម៉ូសិនជិះធំបងឬដងជាមកបកកែសំណប់ចាត់តោះបងមើលប្រម៉ូសិនធំឈុតធំ4អក3ប្រអប់នេះនេះបងមើលបងណានេះ3ប្រអប់នេះបងប្អូនអាចហូបបានរយៈពេល1ខែកន្លះទៅ3ខែមកប្រអប់ហូបបានកន្លះខែទៅ1ខែ3ប្រអប់នេះហូបបាន1ខែកន្លះទៅ3ខែនៅពេលបងប្អូនទទួលបានលទ្ធផលកំងម្ដងទៀតហើយ3ប្រអប់នោះបងហូបបាន3ខែហូបបាន3ខែនៅបងសំឡាញ់ណាហូបបានយូរអត់ថ្លៃទេហើយបញ្ចុះតម្លៃសាហាវទៀត3ប្រអប់តម្លៃពេញ135 3ប្រអប់តម្លៃពេញ135ចុះឈុតធំតម្លៃបានអូនចុះបានចាបងឆេងគីចាំទីអូនចុះតម្លៃជូនបងតោះ3ប្រអប់135ចុះ45ណាជូនអើមួយទៀតមួយទៀតហ៎ណាណាអើចុះមកប្រមូលសិនណា3ប្រអប់135ចុះ45ណាជូនសល់90 390 390សំឡាញ់ខាត់ទៅបងអីបងប្រអប់មិនសល់90ទេថែមថែមសាប៊ូអូលីវជួយម្ដងលេការពីដល់ថ្ងៃដេក្រេមជួនបងមកទីទីបងណាចាអញ្ចឹង390ថែម2មុខ390ថែម2មុខប្រម៉ូសិន4ថ្ងៃទៀតចប់ហើយ390គិតទៅមកប្រអប់30ទុនបងមួយប្រអប់តែ30ដុល្លារទេបងអត់ថ្លៃបងមកប្រអប់30ហ្នឹងហូបបានកន្លះខែទៅ1ខែហើយ3ប្រអប់ហូបបាន1ខែកន្លះទៅ3ខែផ្សេងខ្មូឡាយបិទឡាយបិទនេះជ្រុកនេះថោហ្វីតបេកអើលឿនអូយបងសំឡាញ់ហ្វីតបេកមិននេះអូលីដាសូសូលីដាបងខ្ញុំញ៉ាំអស់7កញ្ចប់ពិតជាដូចកំមុំម៉ែល្អប្រាណាអូយសំឡាញ់ចាអូយហ្វីតបេកចានទីនឹងមកថោខំជួលឿនឲ្យលឿនអូអរគុណសំឡាញ់ចាគុំមកឃើញខ្ញុំ
ណាកាត់នេះទីកាត់នេះថតពីបែកសិនមកសំឡេងអូយវេទនាណាស់ខ្ញុំនិយាយមែនបងប្អូនអាចគិតថាខ្ញុំឈួតកុំទាន់ថតវីដេអូទីជ្រុះហ្នឹងហើយហ្នឹងទីបងប្អូនអាចគិតថាខ្ញុំឈួតប៉ុន្តែខ្ញុំធ្វើគ្រប់យ៉ាងដើម្បីតែ feedback បងប្អូនទីដើម្បីអតិជនផ្សេងផ្សេងបងប្អូនជឿជាក់អីពិតពិតណាតោះតោះតោះមើលពីជុកជុកអូយជ្រូកជ្រូកតោះមួយពីរបីបងសូលីដាខ្ញុំបងខ្ញុំញ៉ាំអស់7កញ្ចប់ពិតជាដូចកមុំម៉ែល្អប្រាណាអូហូឃើញអស់7កញ្ចប់ហ្នឹងអត់តន់អស់មកប្រអប់ផងហ្នឹងខ្ញុំញ៉ាំអស់7កញ្ចប់ពិតជាដូចកមុំម៉ែល្អប្រាណាអរគុណបងសូលីដាសំណាប់ចិត្តអរគុណដែលជាជារាជនីកមុំអូបកែខ្លាំងបងប្អូនតនីជូនតែបកែខ្លាំងមែនតើណាបកែខ្លាំងណាស់អូអរគុណសូលីដាសំណាប់ចិត្តអរគុណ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 10000អរគុណអរគុណ10000អរគុណអ្នកឲ្យ feedback ណាសំណាប់ចិត្តអរគុណមែនតើមិនងាយបងប្អូនឲ្យ feedback វិញមែនណាចាអរប្រផាននេះអូនញ៉ាំឲ្យឈប់ញ៉ាំមានផលប៉ះពាល់សម្ពុះសុខភាពវាសំណាប់ចិត្តគ្រាន់តែពេលញ៉ាំមិនឯងដូចកុំម្ដងទៀតអាយបងហៅសិភមួយទៀតបងញ៉ាំអស់4ថ្ងៃល្អកប់សេរីមែនអូនអូយអរគុណបងសំឡាញ់អរគុណបងហៅសិភ័យអរគុណបងអូយខប់ខប់បងអត់ឲ្យ feedback អូនច្រើនទេឲ្យតិចគ្រីឯងណាបងស្គាល់នេះយូរណាស្គាល់នេះយូរអត់ទេគ្រប់ពេលគ្រប់ពេល comment បើគ្រប់ផុសរបស់សីតូចបងហៅសិភ័យចូល comment រហូតគ្រប់ពេលផុសចានដៃហើយនឹងសីតូចបងហៅសិភ័យចូល comment រហូតបងឯងស្លាញ់បងឯងស្លាញ់សិតូចបងបងឯងស្លាញ់សិតូចអូបងឯងស្លាញ់សិតូចបងឯងឲ្យ feedback ថែមទៀតបងបងឯងស្លាញ់សិតូចបង feedback មកវិញទៅបងបងខានស្វែងថត feedback លឿនអាមលេចហើយ like បិទ like share like បិទ like share មួយជុំនេះមួយថ្ងៃនឹងតម្លៃនេះអត់យល់ហ្មងថានឹងវាអាទៅចាំខ្ញុំថែហេងមកចាំជិះតោះតោះបងអូនថត feedback ទៀតសូមថត feedback តែមួយទៀតបងអូនណាខ្ញុំនឹងប្រម៉ូសិនពិសេសជូនបងអូនចង់ដាក់ពិសេសអ្នកតែកັບស្រីបងនេះកុំអាយមានកូនអត់អត់ទេបងសំឡាញ់ដូចជាអត់ទេណាខ្ញុំដាក់អត់ទេគាត់ទៅគាត់សើមកផ្ទះចឹងពីញ៉ាំពីមុំទៅគាត់សើមកផ្ទះនេះលេងហ្នឹងបងអូយអរគុណបងសំឡាញ់ចិត្តថតមួយបងថតមួយបងញ៉ាំបាន4ថ្ងៃល្អកប់សេរីមែនអូនអូយនេះជានីកំមុំបកកែណាបងសំឡាញ់ចិត្តអូនអរគុណបងសំឡាញ់អរគុណដែលជឿជាក់លិចលើរីជានីកំមុំបងសំឡាញ់ណាអរគុណខ្លាំងមែនតែផ្សាយផ្ទាល់បងប្អូនខ្ញុំមើលទៀតតែគេលោកមាន feedback រីជានីកំមុំទៀតអូខ្ញុំសិចស៊ីមែនថ្ងៃនេះបងប្អូនថ្ងៃនេះអូនសិចស៊ីមែនតោះអូនមើលសិនគេលោកមាន feedback ទៀតបងសំឡាញ់ប្រម៉ូសិន4ថ្ងៃទៀតចាំបងប្អូនណាបញ្ជាក់ជូនបងប្អូនណាហើយបញ្ជាក់ជូនសំណាក់ចិត្ត4ថ្ងៃទៀតថ្ងៃទី22បတ်ប្រម៉ូសិននេះជានីកមុំតោះអូខេខ្ញុំសូមប្រម៉ូសិនជូនបងប្អូនសិនចាចង់កមុំម្ដងទៀតខ្ញុំមានតនីជូនគុណភាពថាល្អខ្លាំងឈប់ខ្ញុំញ៉ាំរាជនីកមុំបងស្រឡាញ់មែនតាអូនបងឯងស្រឡាញ់សីតូចមកឲ្យ feedback ថែមទៀតបងខ្ញុំដឹងតែម៉ែស្រឡាញ់សីតូចចាំដៃណាព្រោះគ្រប់ពេលដែលខ្ញុំផុសសីតូចគឺបងឯងអីគេនឹងកមុំអុយហើយរាជនីកំមុំបងសាអូនមិនមែនញ៉ាំត្រឹមតែកំមុំម្ដងទេមកអូនក៏ពិសាដែរក៏ពិសាអត់ដល់កញ្ចប់ទេក៏ថាបាត់ឈឺឆ្អឹងហើយអូយញ៉ាំញ៉ាំអូហូកំមុំលឿនចាតថតដល់ហើយសៀទៀតមកជ្រូកហាសៀកន្លែងបិទไลน์បិទឲ្យไลน์សៀไลน์សៀនេះអាខ្ជិលហីជ្រូកកាត់អីហើយវាអាទៅថ្ងៃហ្នឹងហើយไลน์ដល់22អាប៊ូតទៅសោះអូไลน์ប៊ូតហើយអូជាប៊ូតទៀតនេះគាត់ដែរមានមួយតាស៊ីក្លូនោះប៊ូតហ្នឹងចាំចេះបងអត់ខ្មិចខ្មូហើយរាជនីកំមុំរបស់បងសេអូនមិនមែនញ៉ាំមិនមែនញ៉ាំត្រឹមតែកំមុំម្ដងទៀតទេម៉ាក់អូនគាត់ក៏ពិសាដែរហើយគាត់ពិសាអស់តែ10កញ្ចប់ទេគាត់ថាបាត់ឈឺឆ្អឹងហើយគាត់គេងលក់ស្រួលទៀតអរគុណបងសេអូនដែលយកផលិតផលល្អមកលក់អូយអរគុណល្អមែនដែរមែនដែរអូយថ្ងៃនេះខ្ញុំប្រាថ្នាគឺពិបាកនឹងបងប្អូនគាត់មិនងាយឲ្យ feedback ទេណាមែនខ្ញុំនិយាយម៉ែអតីតជនមិនងាយឲ្យ feedback នេះជានីកំមុំទេព្រោះគាត់ថាគាត់អៀនបងជឿខ្ញុំអត់អីទេអីទេបងចែកប៊ុនគ្នាទៅចែកប៊ុនគ្នាដើម្បីឲ្យអ្នកផ្សេងគាត់ឃើញគាត់ជឿជាក់ទិញទៅបងប្អូនគិតមើលគាត់ប្រេងទៅរកខាវមែនគាត់បើការរកស្ត្រីមែនថតវីដេអូមួយជ្រុកលឿនវិញតោះទៅបងតោះទៅទីណាទាំងទីណាបងពលមកថ្ងៃក្រោយអ្នកផ្សេងប៊ូអូគុណណៃប៊ូមិនចេញមិនមែន live live ខ្លួនឯង live ប
ประดาบุกประดาหากันนี่ทีมชุกหายกันนี่เฮ้หายจีเนียไล่เหมือนหายเนี่ยบุกเตะหายไล่บุกหายเธอไอ้ใจเมียรำบูอ่ะรำบูรำบูเตะหายไล่ใจเตะเมียรำไล่พ่องใบยืมมันไล่ไล่ใช่ไหมมองดักแจ้บองริยาให้ได้ชนิดกระมงบองเสียอ้นมันแมนตรมแต่กระมงมาดองเต้เต้มาอ้นกอดกอดปิศาได้ให้กอดปิศาออกแต่ดาวกันจับเต้กอดทับบัตรชื่อจังให้เกยลุสูติดออกก้นบองเสียอ้นได้ยอมประพานออกมาลุโอ้ยออกก้นบองสำนักออกก้นบองออกก้นสายกองบองนักสายตัวแต่มาดองขยี้โอ้โหได้ชนิดกระมงประกายคลังนะหล่อคลังแต่หนีคนเพียบจุนต่อบองโอเชยยิ้มเลยจ้าออกกันลุออกกันดูเว้ยแมนนะเฮ้ยโอ้ยใส่มอมโอ้ยมึงเนี่ยมึงเนี่ยเฮ้ยมอมมึงจะได้เคียงใส่มอมสำคัญบัตรชื่อจังเลยมวยบอโอ้ยก้อนน้องแค่น่ะไอ้ผิดใบก็มาให้เฮ้ยใส่มอม no no ผิดใบเหม็นปนนังเงยเอาทานจะมาเอาช้อนสำคัญบัตรชื่อจังเลยมวยบองจ้าแต่เนี้ยคนเพียบจูนเอาก้อนใส่มอมทอดมวยมวยเลยเตี้ยได้จ้าชกไปชกไปเฮ้ยใส่มอมไอ้ผิดใบหลังติดทอดปนนังก็เยอะได้นั่งให้เป็นกระยอกได้ปนังกระยอกได้แมนโอเคให้ชื่อเลยใส่มองมาก่อนไอ้ผิดใบแต่ติ๊กเหตุก็ท่าสำคัญบัตรชื่อจังปูกาลิมวยจ้าตรึงเรื่องชนี้กับมองชื่อจังสปอร์ตจังชื่อจังแก่ชื่อจังกงปูกาลิมวยคิมเฮนตันเอกรเพียบจูนกับมองมาดองเต้ตันเอกรเพียบจูนย่ำให้สบายสะอาดแน่แฮมีดาได้มาเลยอ๋อแมนตาบองเรื่องชนี้โอ้ยเอาไอ้ปนังมาบองกระยอกไอ้ไอ้ผิดใบหลังติ๊กหมอนเด็กกับพลายน่ารักบอเป็นการเจอมาจากมันบนเถื่อนนัดอ้ายเพลงเพลงอู้ฉลองจังเอ้ยเมดดาได้มาเลยปิดเบรกติ๊กนะปิดเบรกหลังติ๊กมองอะเมดดาได้มาเลยก็ไอ้ปิดเบรกติ๊กยักกว่าท่ารอแมนตาบงได้ชนีกับหมกแม่ทอดขมูเป็นน้องเป็นน้องทอดปิดเบรกเลื่อนงาของโมซันลุ่นตะบูนไงที่จับโมซันมองบอลส่งทอดปิดเบรกมือเตี้ยมองสมัยเย่อ่ากันเนี่ยชึบชึบเฮ้ยทอปิโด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 เฮ้ยมีดาได้มร้อยอย่าหยิบเลื่อนโอ้ยเวทีนี้นักย่อมนี่นี่มีดาได้มร้อยก็สายตัวโหนะมีดาได้มร้อยก็ทาเราแมนตาบองริชนี่มัดพอการนี้ไปสี่โมงมาแกเอาไปเจ็บขั้นบัตรที่จะอังเล็กมวยบองเองแกเอาไปมัดมัดจ้าอะไรบองโอนเอามัดกันยิ่งถอดได้ยิ่งเมื่อเปลี่ยนมามัดกันยิ่งโยแรงปรับเฮ้ยไหนที่ได้ปลาให้แล้วแมนสโลครัวสำคัญกับมงมาดองเตี๊ยเป็นเจ็ดไฮจังเฟิร์มหนังใช่ไหมเนี่ยการเนี่ยท้าปิดไปเขาปิดไปยมท้าแต่มวยนั่งเตี๊ยบอลนั่งยมบ่โมซันยมบ่โอ้ไหนเขาจะบ่เนี่ยท้าฟิวิตโอโมซันนั่นก็แผลตากับปงชาถ้ามีขโมยปิดไปสายตัวบอลนักสายตัวบอลลีดาก็ทาปลาให้ล้อแม่สรุปลุ้นสำคัญกับมงมาดองติดเป็นเจ็ดห้าจอมเฟิร์มนะใช่ใช่จ้าก้นมองสมัยดีชนิดกับมงแต่เนี้ยก้นเพียบปากกาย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 ปีมนมองชื่อจังน่ะไอ้เลิกบัตรชื่อไอ้อ่อนจ้าก้นมองสมัยฟุ้งจ้าเฮ้ยเนี่ยมองห้ามสิเพ่งก็ท่าปีมนมองชื่อจังน่ะตาเลิกบัตรชื่อไอ้อ่อนจ้ามองสมัยริชนีกับมองชื่อจังชื่อจังปูจังชื่อจังแกชื่อจังกุ้งปูกายเลยมือมองสมัยให้กับมองมาดองเตี้ยนะมองเนี้ยปลุบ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 เอาไปหนักที่ทอดได้เอาฟิตเบตี้ก็ยิ้มทอดได้หยอดขวานปรับมองโอ้ต้องคลั่งมวยอ๋อลินได้อ๋อจังมัดเลือดเชื่อมได้สลายสมรคุซีเปอร์เมตาแล้วบอกโปรโมชั่นได้ชนิดกับมอมซันนะโปรโมชั่นได้ชนิดกับมอมพวกไอ้ได้ชนิดกับมอมโปรโมชั่นแต่บุญไงที่ชอบไปไงติ่งไพ่ปีชอบโปรโมชั่นบอกโอ้นั่นจังยังเป็นยาโปรโมชั่นโอเคตาบอกสมัยเป็นยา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 บุญทั้งไงที่ชอบโปรโมชั่นได้ชนิดกับมอมไว้สำหรับบอกโอ้จังกับมอมมันซอร์มอสทงเพลินดำไรจังมัดชื่อจังกิจไอจังมัดชื่อจังกงจังมัดชื่อจังแก่จ้าจังไอ้เด็กกับมอมมาดองอ่ะฮะ
ăn mày mua cho anh chào trái à này chào bố chân cầm mông mà đong tiêu bông sầm lan cha ta riêng chỉ ní cầm mông phủ cai từ ní côn phép chui mông ôn tham phủ cai khăng mân lo mân vô lui mân lo lụa gì mà tham mân lo lui ta mà bám sam bé mà bị mốc bay bám cao sập ban ประมุกไปเจอตะไลสหกระเตอร์มาปอบสามสมาปอบสามซะไปชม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 โอ้กระโบกระโบมาตีไรฮะไอ้จะไล่เสียเสียเสียเต็มจุกฮะโอเคไอ้บุกท่าบุกไอ้เต้ไว้บุกเช่นให้ไปไล่หดตะบุกให้ไล่หดตะบุกให้บุกเช่นอ่ะชุดบัวใจยองอ่ะใบหอมใส่ใบบุกใส่จิตบัดไล่นะเวียนบุกใส่เด็ดชอบง่ายคอยไล่อ่านเองบูอ้าอ่านท่าบูอ้าอีกขึ้นร้องมังครูนี่ซีซูเปอร์เลื่อนก็พุ่งร้องสบายมือดิฉันนี่ก็มองพ้องเองมีประกาศนี่ดูเตี้ยมองจุ่มจันทาดิฉันนี่ก็โอ้ยดิฉันนี่ก็มองบอลเสียโอ้ละโอ้แม่เพียบมาโรคสตรีมาทะเลมาทะเลซอนหนึ่งเรือเลือดเวียนเมียเขียมหอบอัดดอกกันจับเขียมชีแมนโอ้ยคนมองแรงเฮ้ยรำเพิบอันนี้เป็นรำเพิบชิโร่ละอาเป้เถื่อเป็นรำเพิบเป็นรำเพิบไปอันนี้เป็นสันไดบอสเป็นสันไดงี้เวียสันไดเธอรำเพิบไปอ่ำไม้เวียปกใบกับรำบูอัดจันถ้าเวียเธอชื่อรำเพิบตั้งแล้วชิโร่ปิดดังเตี้ยอันเธอไม่หายอันเธอไม่หายอันดังหายอันดังชิโร่ไงน่ะหายเธอไอ้เธออันดังอ่ะหายโจมตบตักเธอกลายกลายมาไงดังชิโร่หายโจมดูดิหายนมช่อยนมกล้วยหายหายดั้งเชื่อเลือกเลือกจานก็ไหนเธอไม่หายเธอการเพ่งดังหรืออ่ะคืออันดังพนังมีชิโร่บางการจานได้จ้าคนมองสำนักเล่าเลยอ่ะจำได้พอฟิเบกโอ้ยบางยี่ท่าทอดมือมือโอ้รับเพิ่มจะได้บ้างมองจันทาได้ชินีกับมอมได้ชินีได้ชินีกับมอมโอ้โหดับพีดองที่บ้องออกคนนับบ้องได้ชินีได้ชินีกับมอมบ้องเสียเอาล้อแม่ชีบ้าโรสตรายบักทะเลซ้อนนังระเลียทวีเมียขยมโฮบออกดักกันจับพิมเชียแม่จ้าก้นมอสมานโอ้โหสหายคลาสำรับโรสตรายได้ชินีกับมอมปูกายมือบ้องนะเห็นเธอตกติเกมบ้องนะจ้าเห็นเธอตกรับแน่เธอตกมาแนวบ้องนะจ้าให้ตัวตีเลยไม่จะเตะอะไรกินมือตุ้งซักกินเพลต่ะเสียชุกรกอู้ถึงงูหยาบมาเลยบองหยาบมาที่จะอังแมนให้ได้ลูกสูตรจ้าก้นมอไทยสิเพลก้นมอสำลันให้ก้มดับบองก่อนไอ้ฟิบเบจ่ายไอ้แบบทำไมไอ้ตาตื้อนี่จำติโอเคต่ะยอมชุบอันฟิบเบมอสำลันยังไงหลังมอสอุ่นหลังจะขึ้นสับเจ็ดปาสิก้าโอเคต่ะบอกเอาเงินสั้นอย่าทันยอมผมโมสันชูบอกเอาสั้นพวกไอบ้องชีสมาจะค้างตัวโกแกอัดตอนเป็นเทโอนโอเคบ้องสำนักยำยำยำหลังคายชีสมาจะกระเกะตอนตัวบ้องแม่บักเกะตอนตัวบ้องบ้องค้างในไปยิ้มตัวหยิบแม่มาให้สะพ้ายนั่นบักเกะตัวอยู่ตัวบ้องฝอยบ้องอ่ะเตะจนจ้ายิ้มสกอบบ้องอายุเว้ยนั่นชายุ้ยคบคบเป้วิตาโอสิโตยิ้มเคยไปเราหยิ้มเคยไปคอมเมนต์เราจำได้คือโตยนั่นจังยิ้มเตะตัวบ้องไอเกมันตัวยิ้มตัวบ้องบักเกะตัวบ้องยิ้มตัวไอโอ้ก็มันเลอะดัดโอ้คำมันสูงไหมแต่ชนนี่จ้ะโอ้ต้องเพิ่มดูจีนกับมุมของมันสิมีขมูฟิตแบ็กมีมีใบสงสัยชวนกอมขมูนังเลยอุ้ยโอ้เหมือนคำมันถ่ายยำดับไงเนี่ยปราเต้ก็มันเลอะดัดเหมือนคำมันถ่ายยำยำอัดดับทั้งไงฮะแต่เอาฟิตแบ็กใจเต้เอาเลยผมเอาไว้เนาะก้มรุมเลือกอัดด้วยล้อปลาหน้าได้ชนิดกับมองพยายามบานดับเนี่ยพยายามบานดับทั้งไงพลายจึงมุนจานอ่ะบอกโอ้ยก็สนับจานอ่ะก้นจ้าโอ้ล้างกระโหลกสอกเราอัดอัดได้จีอัดล้างสนับจัดทอดมวยโอเคยังทอดแต่มวยนังเต้นยังจับตาผมมองสัญญาณโอ้ได้นะกิจเลยต่อทอดไปต่อมวยสนับจัดก็มันเลือกอัดด้วยกระทะล้อปลาหน้าได้ชนิดกับมองคุยยามบ้านนับทั้งไงพลายเชียงมณฑลนับบอกอุ้ยอากุลสนับจะอากุลเปอร์มีอากุลคลังเหม็นเต้นโอเคต่อได้ชนิดกับมองคุยยามผมมองสั้นจีบมองโอนแล้วคุยยามได้ชนิดกับมองจีบมองโอนเมื่อนะสนับจะนั่นจะหามเจโอนหามเจโอนกลัวแต่อ่านฟิตเบกเต้บอกโอนเมื่อดำไปบอกโอนตกเจ็ดนะสนับจะใส่มาเลิฟได้สนับจะจ้า
จกรวยได้เชื่อสลายสมกุศลช่วยมาได้ชนิดกับมงกุช่วยมาสนับเกินโอนเรื่อยโยมวยนากับมาเนี่ยนะปันแต่โอนยามต่างปีไปฉินในบัวไอ้ยามยมยามแต่ดาวทั้งไงมาเทซาอู้คนนานาแล้วคนมาสบายคนเบาโอ้โหทอดเต็มชุดจ้าทอดเขียงทอดแต่มวยนังเต็มเขียงแบบมองสั้นอยู่บ้างเอาเลยนะบ้างนี่บ้องสตับยมมันยมใหญ่ตรังนะบ้องนึกเขียงสัจจะเพียรนะบ้องคิดว่าใจใหญ่แต่ละแต่ละสบายสบายบ้องเขียงใหญ่ทำให้เกินจ้าบ้องเขียงทักเขียงอ่านฟิตเบตแต่มวยนักเขียงลุ้ยบ้องชื่อสั้นนะจอหมอนหยิบสายจอผมยมยมอ่านแต่มวยนั่งไงยมอ่านแต่มวยนี่ยมทอดยมยมยมผมมองสั้นอยู่บ้างเอาเลยนะบอกนานาแล้วกว่าทักเขียงยามแต่ดับแฟนบัตรและซอยออกก้นบ้องสมัยดิฉันนี่กับมงบุกายสำหรับเจ็ดออกก้นบ้องเฮ้ยเขียงอ่านแต่มวยนั่งเขียงลุ่ยจูนมองเอาไงเคยยังบ้องนะเคยฮะบ้องรัฐนาบ้องรัฐธรรมเนียนเอออามริดนางชายชายเมตตาบ้องหมายชาติโจภัยได้สมนางชายชายในอามริดบ้องสำหรับบ้องสเคนกงบ้องกับเมียนโอเคต่อยมเมื่อติดขีดล้อเมียนฟิตแบบบ้องนะจ่าฮันจะเขียงชกอ่านฟิตแบบบ้องยมลุ่ยจูนมองเอามาดองโอ้มองมือเตี้ยได้บ้องบ้องกันทีคือยำยำเอามาไพ่เบ็กันจับบัดชื่อจังแก้เชียร์ไปแซกกระมมแม่โอ้โหคือยำอ่านแต่มวยนังเตี้ยได้บ้องเหมือนคิมสัจจานะบ้องคิมทักคิมลุกกับคิมลุ้ยบ้องคิมอ่านฟิตเบ็กแต่มวยนังเตี้ยได้แต่มวยนังบ้องนะแต่มวยนังเตี้ยได้บ้องคือเมียนอ่านช้านะบ้องคิมอ่านฟิตเบ็กแต่มวยนังเตี้ยได้บ้องเดี๋ยวไปเรียนดองปีนั้นคิมอ่านฟิตเบ็กแต่มวยนังไงบ้องคิมอ่านแต่มวยนังคิมลุ้ยชื่อมองเอาไงสมทบผิดเบสบอลนี่ชุ่มชิดติชิดนี่ไอ้ยาชิดนี่อันเจ๊กี่ยบ้องกุนทีขยมยำเอามาไพ่ใบกันจับขยมปัดชื่อจังแก้เชียร์ไปแซกกระมอมแมนโอ้โหโอ้ยโอ้โหมันกลายกลางอ่ะล้อไปเลยล้อไปเลยสายตัวบังแน่สายตัวบ้องคนที่ก็ทักขยมย้ำเอามาไพ่ใบกันจับมาไพ่ใบกันจับขยมย้ำเอามาไพ่ใบกันจับขยมบ้าชื่อจังแก้ชีวิตแซกกระมมแมนโอ้โหดิฉันนี่กระมมปกายคลังนะบ้องนะปกายคลังเหมือนเต้นเริ่มเละเริ่มเละจ้าขยมชกอ่ะขยมลุ่ยชูมองบ้องนะบ้องจะตูซับตะนุ่มก็ต้องเปลี่ยนเมนชุยไลน์ให้ซ้อมมันติหมองตาบ้องนะอภัยเตอบ้องอ้อบ้องอ้อประกันทักเขียมน่ะเลยเลยเลยละประกันประกันจ้าชงอ้อนะแฮดไออะไรบ้องเขียมเพิ่มเจ็ดสามบาทฟิตเบรดิชนีกับมงเชอร์นี่บ้องก็ประกันนี่มันนะบ้องจองทางยิมชกุดกับชกุดจ่าอะไรไปฮะบ้องโซนอ่ะบ้องมารีอย่าดีประกันบ้องประกันบ้องประกันบ้องอ้อประกันจะทางยิมชกุดเลยจ้าอะไรบ้องสำลันยิมสบายเจ็ดพอไอแม่เตะดิจุนอาเตะจุนยิมก่อนยามเรชนีกับมงตึกบานพ่อก็ไอฟิบเบกเวงจังเจียเนื้อลวกคือสบายเจ็ดไว้ยังสำรับสำรางโยบรถพ่อได้หรอใส่ห้าบ้องเริ่มหนังใจใจแต่อัดต้อนสำนับเจ็ดติดมันเริ่มสำนับเจ็ดนะจ้ะเปลี่ยนในสำนวนได้คือยมบอกบาทเช้าในยมยิ้มแมนร้านนี้พระจะมีสู้บ้องจ้าเห็นสู้บ้องพระร้านนี้ปลดพ่อใส่ใส่บ้องผู้คิมผู้คิมอุ๊บสาระผู้คิมสาระไอดอลเลยสู้มัดสาระขมูสาระเนี่ยผู้คิมอ่ะโอ้ยบอสนาสนาสได้บอสนาได้บอสสำนักโอเคต่อแล้วคิมโปรโมชั่นในชีวิตกับมอเพียคิมใหญ่เตียงของโปรเฮียเฮียคิมใหญ่เตียงตัวเฮียจะเลิกพิเบกมาได้อันที่คิมทาคิมอาแต่มวยนึงเตะคิมลุ่ยหายเฮียอันนั้นคิมลุ่ยแม่นะนี่คิมใหญ่เตียงนะบอสบอลเทรานับเช็ดจำติโปรโมชั่นนะเทราลุ่ยจึงรัดต้องโอเคมาปอบนี่เมียนดับปรางกันจับในชีวิตกับมอมบอสเขาอยู่ในชีวิตคิมติดยิ่งยามในชีวิตกับมอมมาเกะกับบอสบอลเมื่อสันมาเกะอะไรฮะบองเลนโกโก้อืมอะไรละโอนซาสบายเช็ดโอนดิฉันนี่ก็มองบาฟิเบลน้อยมันงี้ก็อาฟิเบลนะจ้าอะไรบ่อดิฉันนี่ก็มองบองยันทำไปเยอะก็มาย้ำมาสลายบ่อได้เนี่ยเฮ้ยอันนี้ดิฉันนี่ก็มองนะนี่จะเพี้ยนต้องถุงสเตอร์ไงคอยหน้าเวจังเนี่ยเอ้ยจุ๊บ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 ดิบานฟิเบลมามือเตี้ยมองกินข้าวดิเกจิงดิบดกำลังให้บ่งดิฉันดิฉันบานฟิเบลมามือเตี้ยมาจังเนี่ยสุดท้ายบ้องปาเข้มชื่อสลักได้เชื่องซาซิวจังครองอะไรก็ปรับทางยามสลักคุซิบัตซิวจังครองชื่อกับเปียบผู้วิญสลักได้เชื่องกดกระทู้ชานายอะไรก็ทู้ชานายกดกินลุ้ยชีดมนาโอ้อักก้นอาชีสนับจัดอักก้นสนับจัดจ้าอักก้นโอ้ยขยับริกอ่ะสลักสมบัติคุซิปากายจังโอเคต่อ
มันขี้ยำได้ชนิดกับมอปอนเบอร์ฮะขี้เศร้าประมงสั้นได้ชนิดกับมอทั้งไงตีมาไพ่ปีชาประมงสั้นเมื่อใส่ในกราสอันอุ้ยบอนารีเนี่ยมุกสามชื่อบอนตันตันเหรอเรียกชนิดกับมองมวยประอับเมียดับปรามกันจับนั่งฮิโอลได้ฮิโอลบอนปอนอะไรยำบ้านอย่าเป้กันหลักไข่เติมหมกไข่นะบองนะโอเคเรียกชนิดกับมองมวยประอับบอนอะไรยำบ้านอย่าเป้กันหลักไข่เติมหมกไข่ดำไล่สายสปรัมลาบางนักมอปอมนี่สายสปรัมลาปันใต้เป้เนี่ยแล้วในมังนี่โจ๊ดดับลาจุนโจ๊ดดับลาจุนน่ะซาสร้างสปรัมลาสร้างสปรัมลาบางสมัยสร้างสปรัมลาไทยสบู่โอลิจูมองมาดมติดโอ้โหสร้างสปรัมลาบานปีหมกสร้างสปรัมลาบานปีหมกสนับจัดนะสร้างสปรัมลาบานปีหมกสนับจัดดำไล่ทลายใหญ่ตัวโยบานนะสร้างสปรัมลาบานปีหมกโอเคอ่ะแล้วบอมเมอร์ผมโมซันชุดทอมชุดทอมบ้างตาหน้าเต็มจุกใช่หมอมัดต่ออะไรบ้างเมื่อชุดท่องมองชุดท่องชุดท่องมองสมัยนี่ใบปอบจ้าฮ่าฮ่าเนาะขโมยถ่ายตึงงุ้นเนาะประมาณนั้นนะแกตึงงุ้นอ๋อเป็ดจำรามเจ้าไทยโอเคสวัสดีนะสนับเจ้าจำที่จำโปรโมชั่นในสายสมรคุซีนะโอเคต่ออะไรนี่บ้างเมื่อโปรโมชั่นในจีนกับมองชุดท่องจ้าปีปีใบใบใบปรามนี้ดำไล่เป็นเมื่อร้อยสร้างสปรัมละจ้าบ้องสำนักเจ็ดโอนนะเมื่อร้อยสามปรัมใบปรามเมื่อร้อยสร้างสปรัมละบ้องเต้นอย่างเล่นนี่เป็นนี่เมาเนี่ยอย่าไปบุญทั้งไงบุญทั้งไงนี่ผมโมสันปิแซกคือสุดได้พอจินอากอนพอจินบัวปรามนี้จ่อสายสปรัมละจูนจ่อสายสปรัมละจูนดำไล่เนื้อซาแต่เก้าสับไปบ้องใบเก้าสับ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 กระเตมอปอัพแต่สามสับไปมอปอัพดำไล่โชว์หนึ่งซ้อแต่สามสับหลายบ่องโอเคใบเก้าสับไทม์ไทม์เนี่ยนั่นนี่ตายเนี่ยไทม์สบู่โอลิวไทม์สบู่โอลิวชูมาดองอ๋อจะหลังไทม์เดย์เครมชูมาดองมาติดติดมาติดติดนะไทม์เดย์เครมชูมาติดติดนะไทม์เลก้าเปียกมาไทม์ชูมวยไทม์สบู่โอลิวชูมาดองโอ้โหบ่องไทม์จีรานนะก็เติมมาปั๊บแต่สามสับไปเก้าสับให้ไทม์ปีหมกเต็มจังเก้าสับหลาบอบอมปามปรามหมกนะเก้าสับหลาบอบอมปามปรามหมกดำไล่ทูไล่จกไล่สหายสนับเกตโอนนะจ้าไงมาไพ่ปีจับหมกซะในบองจ้าบองกิมเลี้ยงบองกิมเลี้ยงไอ้เกตเตะต้องเติมบองสมานเกตโอนนะบังเจ้าเรียกชนิดกับมงย้ำมาแต่แหน่เหลียวย้ำมาแต่แหน่เมียนไพรย้ำมาแตงมาอมบองใส่ดาวเดินหายเนี่ยเดาเดาหาแต่ในชื่อจังสปอร์ตจังเดาจ่าท่าเดาเลยนะจังเลยประกาศกับโชว์ใหม่จังสปอร์ตจังชื่อจิกาชื่อจิกงนะเงี้ยหนึ่งสู้ยสปอร์ตจังนะให้เชียมก็สู้อารมณ์ก็อัดใส่ละอ้อสกปรกก็ใส่ละอ้อยำได้ชนิดกับมอมปิซ่าได้ชนิดกับมอมเตอร์ลมโฮเชียมรถบานละอ้อเชียมรถบานสู้อะกัดสเตรชกัดสเตรชบักแหลกซอบักชื่อจังสปูจังชื่อจิกาชื่อจิกงปูกายมวยจังมันยังไปเช็ดจูดีชนิดกับมอมปลาสำหรับทอมชีสแมนยำแต่เนี่ยมันได้เอากับมอมเต้เต้ยำเนี่ยเดือดริ้วให้ยำแดงมาอมจ้าจ้าได้เอาเดือดหายขมิ้งขมิ้งก็เต็งเยอะแต่ยำแต่ตอนมันได้ก็ยำดำใบสบายสะอาดเพราะไอ้ยำมันนั่งเต้คือสบายสะอาดนะช่วยสบายสะอาดที่มองสำนักพลื้มมาดองติมมาดองติมมาดองติดแต่มาดองนะจ้าพี่เฉินฟิตแบดยังมาแต่ตัวเพียวคือยำเต้าก็ทาสบายก็สะอาดจริงมนเนาะซอยซอฟต์ซับขังขนองเย่ตรังขมูบักมุกแกงสมาร์ทบอลมือยอมเบอร์ใส่เหมือนซอกใส่สะอาดเคยไงเนาะเมียเพียวเมียเพียวอาฟิตแบดจะยำสบายสะอาดอ่ะเมียนเมียนเนี่ยควักใส่หมวกไปสมาร์ทจับอันงวงบอลเนี่ยนะเฉิดบัดมือสั้นมือสั้นไว้ก็ทายำเต้าใส่ก็ทาจริงมนมุกก็แต่ก็ทบเพียวเพียวเฉิมไม่จำนวนนะแต่ก็ใหญ่อะก็เกยลุ่ยสัวยำเต้าเกลือสัวสักคลาจึงมนสักสะอาดจึงมนอันนั้นไงโอ้ยแรงเด้อเดินมาติดประกายนะสำหรับเจ็ดนั่งไงให้รถสตรายแฉซอยนั่งโอ้โหประกายใจไปประกายบ้างประกายจำเลยฉันยังไปแจกจูนยังเรียกชินีกับมงคือหล่อคลั่งเรียกชินีกับมงคือหล่อคลั่งตอนนี้คนเพียบจูนมองโอนนะยำเพี้ยนตอนนี้คนเพียบจูนมองโอนทางเรียกชินีกับมงหล่อคลั่งอดเมียนพาปากปอเต้เนี่ยลูกยำจูนมองโอนมือได้นะย้ำให้สุขภาพมองสบายมองสะอาดย้ำให้บองตัวบ้านรัฐภาคกับมองมาดองตีดย้ำให้บองมาชื่อสละชื่อจังสปูจังย้ำให้เดินบองมาติงตัว
ញ៉ាំហើយបាត់ធ្លាក់សរបស់ធំខ្លាន់ញ៉ាំហើយស្បែកបងស្អាតជាពិសេសបងនៅទទួលបានលទ្ធផលក្រមុំម្ដងទៀតជាទីគាប់ចិត្តពិតមែនហើយចាធានាគុណភាពជូនធានាគុណភាពជូនបងសំឡាញ់អូខេអញ្ចឹងប្រម៉ូសិននៅសល់តែ4ថ្ងៃទេបងប្អូនណា4ថ្ងៃទៀតចាប់ប្រម៉ូសិននេះជានីក្រមុំ4ថ្ងៃទៀតចាប់ប្រម៉ូសិននេះជានីក្រមុំឥឡូវនេះខ្ញុំញ៉ាំនេះជានីក្រមុំជូនបងប្អូនមើលណានេះនេះបងណានេះនេះជានីក្រមុំនេះបងកាន់តិចបងលេងរឿងហ្នឹងមែនហ្នឹងអូនតួប្រពន្ធដើមដែលស្លូតគេធ្វើបាបវាយធាក់ជឿហើយមើលប្រពន្ធចង់ទៅហាមមកចុះប្រពន្ធចង់មកស្ដីនឹងហាមមកនៅកោអាអូខេបងសំឡាញ់4ថ្ងៃទៀតចាប់ប្រម៉ូសិនមកណាមើលមើលប្រហែលមាន15កញ្ចប់បងសំឡាញ់បងសរាយសមុទ្រអូនញ៉ាំអស់មួយកំប៉ុងសាច់ដាំងភ្លឺថ្លាមកពីខាងក្នុងអូហយមករាសៃម៉ាច់សរាយសមុទ្រអស់ញ៉ាំស្បៃស្អាតណាមែនថាមានហើយសរាយសមុទ្រគូស៊ីក៏ញ៉ាំស្បៃស្អាតមែនរាជនីកំងក៏ញ៉ាំស្បៃស្អាតស្បៃស្អាតអត់ទេញ៉ាចាគ្រប់ប្រផលទាំងអស់គឺគិតគូពីស្បែកណាគូស្បែកសុខភាពមែនតែនសុខភាពវាល្អស្បែកយើងស្អាតដែរស្នប់ចាមិនមែនហើយមិនមែនហត់ស៊ីណៃលេងរឿងមិនមែនមិនជ្រុកថៃនេះឯងហ្នឹងអឺបាយអឺទី6បងមិនជ្រុកហៃលួអត់លួឆាមាត់ទេមួយម៉ាត់ទេតែហៃឡាយអត់ឡាយហើយឡាយហើយលក់ឡាយឡាយលក់ទៀតអូនបានឈប់ណាអូនឈប់ធំណាអូនអានេះកុំអញសប្បាយចិត្តឯសា feedback ឯណាបាន feedback ភ្ញៀវសប្បាយចិត្តឯកុំបែរឯខ្ទៀតអញ្ចឹងហើយសួស្ដីបងប្អូនបងមិនស្គាល់ខ្ញុំមកទេមកថាខ្ទៀតអញ្ចឹងហើយចេះតាមអីតើអឺអត់ស្គាល់ខ្ញុំទេខ្ញុំល្បីហ៎អែដែរស្គាល់គាត់ហ៎ហ៎វិញតាមវាយកឡាយបងប្អូនខ្ញុំនិយាយមិនខ្ញុំថាអីណាខ្ញុំសុំយ៉ែយ៉ែថាតែគេដើមវាហ្មងណាតែដើមវាហ្មងទៅហើយខ្ញុំក៏មិនឆេញឆ្កិនគេដែរហេតែតែខ្លះគេអត់ fit នៅក្នុងឆាតណាបដៃខ្ញុំថានៅខាងក្រៅបដៃខ្ញុំថាខាងក្រៅធំធម្មតាតែចូលក្នុងតូចផ្លៃហ៎ពេលណាគេមកចូលបងមកនេះនេះក្រមែនក្មូក្រមែនដល់ខាងមើលបងអីអឺអ៊ីនធឺណិតអត់ដើរបងបងក៏បិទពីបេសាមកហើយនេះគឺពីបេមួយនេះបងមិនបើកបងច័ន្ទបងចងតាឡាចាយអើយប្រៃខ្ញុំថាអែមណាអូយសោះពីបែកខាងលើតិចខាងលើថោះណាបងឯងសោះទៅថោះអាប់លើមែនដឹងហងហ្នឹងអាហ្នឹងទូរស័ព្ទគេអូបូបាយលើបងចងតាឡាក៏ថាចាយអើយប្តីខ្ញុំថាអែមណាស់ខ្ញុំអៀនគាត់ណាស់អូអីស្អីចាអូនណោះកាទេបងម៉ែចាំស្អាតទីនសោះហ្នឹងអានេះក្មុំកាន់មេជ្រូចាំមកទៅឈប់ទៀតឈប់ឲ្យតាកាន់ផាវិបែកមួយសិនមកសំឡាញ់នៅខាងលើអូយបានមិនអែមមិនយកលុយចា feedback បងសំឡាញ់អូយបាំងចិត្តអត់មានប្រាប់គ្នាមួយម៉ាត់ feedback នេះជានីកំងមកបងកប់សេរីរីរីនេះជានីកំងខ្ញុំតានីគុណភាពជូនថាល្អខ្លាំងបងអូពូកែណាចាពូកែណាចាកែណាចាកែណាចាបងលេងធ្វើទូកាយសំណាក់អូយបងស្លូតទេអូនបងសុខុនខឹមសុខុនជាមានសួរបងសំឡាញ់មក feedback ជាសិនមាន feedback អត់មាន feedback ខ្ញុំនឹងលក់ហោស្រីប៉ែតចាស្នប់ចិត្តភីច្រើនអស់មកប្រអប់ឃើញលទ្ធផលកម្ពុម្ដងទៀតទេស្នប់ចិត្តអស់មកប្រអប់ចាខឹមចង់ចូលជាម្ដងចាចាអើយបងចិត្តដាចាំតិចទៀតណាបងណាឥឡូវអត់ទទួលទេបងសំឡាញ់ជាមានសួរម៉ាក់មីងសៃលីចាបងកាយចាស់ហើយនៅស្អាតមកឯងក៏ប្រពៃចាស់អូនទៅ3ជាងឯងបងបើតែមកចាស់ទៀត
ขมวยใส่อมสมสูติใบประอบหยับมาจ้าหมามิงใบประอบหมามิงไอ้ภาษาบ้านมาคายกะละตะใบคายบ่หมามิงภาษาหมางไงกะละกะจ๊อบหมามิงไอ้ภาษาบ้านใบคายหมามิงนะเนี่ยจังใบประอบ90แถม2มุกติด90ดอลลาร์คือเติมมาประอบ30ให้บ้าน2มุกไปเลอติดให้ฮอบบ้านมาคายกะละตะใบคายពេលបងប្អូនហូបទទួលបានផលហើយបងប្អូនអាចហូបតាកលាកចោបានហើយអញ្ចឹងបាន3ខែ3ខែចំណាយ90ដុល្លារថ្លៃបងអត់ថ្លៃបងតែបងណាអត់ថ្លៃបង3ខែបងចំណាយ90ដុល្លារថ្លៃបងចំណាយអូនយកយកផៅបែងចាតិចបញ្ជាក់ជូនបងប្អូនណា3ខែ90ដុល្លារថ្លៃបងអញ្ចឹងបងប្អូនរួមតាមជ្រុករួមរួមប្រម៉ូសិន390 390បងប្អូនណា390 390អឺថ្ងៃ22ចាប់ប្រម៉ូសិនឯងបងថ្ងៃ22ចាប់ប្រម៉ូសិនអញ្ចឹងបងចាបើសិននេះបងតាក់តងឯណឹងអត់មានប្រម៉ូសិនដល់ថ្ងៃណាបងណា390 390អឺធីវិនញ៉ាំគូស៊ីជាមួយរាជនីកំងកំលៀកគ្នាកន្លះម៉ោងបានសំណប់ចិត្តណាចាទូសាប់ពីណាគេរូទេដែរប្រាក់សុភាជំរាបសួរបងប្រាក់សុភាជំរាបសួរមកសំឡាញ់ចាឌីរ៉ានីសុភារៈជំរាបសួរបងបូរ៉ាក្មេងឌឺស្ដីប៉ៅតោះអឡាយវុទ្ធិកាបានសំណប់ចិត្តបតលើមុនការស្បូតបានសំណប់ចិត្តសួរឆាអូសំណប់ចិត្តបងណារ៉ៃលីបងរីលីណារ៉ៃសំណប់ចិត្តខមមិនចានតកតន់មកខ្ញុំឡាយ1 2 3 4 5 6ឡាយ6ទូរស័ព្ទបងសំឡាញ់ឡាយ6ទូរស័ព្ទអញ្ចឹងហីអឺមើលខមមិនអត់តន់មកសំឡាញ់ណាបងអើយលេមុខនឹងកំមុំម្ដងទៀតល្អណាស់បងណាអូយឲ្យប៉ុណ្ណឹងហ្នឹងហើយប៉ុណ្ណឹងហ្នឹងណាខ្នាបងអើយលេមុខនឹងឈុតកំមុំម្ដងទៀតល្អណាស់បងអូយការនេះការឲ្យ feedback តិចណាកាត់យកអីអូយឲ្យ feedback តិចណាសំណប់ចិត្តឲ្យ feedback ច្រើននេះមកបងអើយលេមុខនឹងឈុតកំមុំម្ដងទៀតល្អណាស់បងអូយអត់គាត់សំណប់ចិត្តទៅកាត់យកអត់ជ្រើសប៉ុណ្ណឹងកាត់យកទេបន្តិចកាត់យកដែរអូខេបងតោះមកហើយរិទ្ធនីកំមុំខ្ញុំតិចញុំញ៉ាំរាជនីកំមុំឲ្យបងប្អូនមើលបន្ថែមទៀតណាដែលញុំបញ្ជាក់ហើយបញ្ជាក់ទៀតរាជនីកំមុំអ្នកលក់ញ៉ាំបងប្អូនមើលចាអ្នកលក់ញ៉ាំរាជនីកំមុំឲ្យបងប្អូនមើលអញ្ចឹងបងប្អូនមិនបារម្ភពីគុណភាពមិនភ័យថាអូញ៉ាំទៅខ្លាចមានផលប៉ះពាល់ចំពោះសុខភាពមិនភ័យបងធានាគុណភាពជូនធានាគុណភាពជូនថារាជនីកំមុំល្អខ្លាំងណាបងណាចាបងនារីអាដាមបងសំឡាញ់ចិត្តអូនឆាតចុះភ័យបងសំឡាញ់ចិត្តចាអូនីសាក្មេងឆ្នាតអូសំណប់ចិត្តខមមិនច្រើនគូស៊ីមានប្រម៉ូសិនដល់ពេចតោះនេះនេះញ៉ាំចិត្តអស់ហើយណាតិចនេះក្មុំនេះម៉ាក់ទៅដោះគោតែហេអឺខាងបងបាត់ខ្លួនមួយហ៎មីខ្មៅម៉ាក់ទៅដោះគោបាត់ភ្លាមសភ្លាមតនីបាត់ភ្លាមសភ្លាមតនីកូនភីឡោម៉ាក់ទៅដោះគោបាត់យូរបងប្អូនអតិជនចាស់ចាមេអតិជនចាស់ស្គាល់ម៉ាក់ទៅដោះគោឥឡូវម៉ាក់ទៅដោះគោចូលស្តុកវិញហើយអាប់ដេតថ្មីចំណុះចានជាងមុនបងហើយល្អសាហាច្រើនជាងមុនល្អសាហាតនីតិចមុខណាស់បងប្អូនអាសាកាហាយមុខអាឡេកស៊ីព្យាបាលមុខដាក់នោះទៅតិចខ្លាំងល្អតិចមុខល្អណាស់ម៉ាក់ទៅដោះគោអូខេបងប្អូនចារាជនីកំងបងសំណាញ់រាជនីកំមុំជួយបងប្អូនក្រមុំម្ដងទៀតក្រមុំសាជាថ្មីមកអ្នកមើលនេះហើយនេះចាតិចនេះហើយនេះអូយេរាជនីកំមុំជួយបងប្អូនក្រមុំម្ដងទៀតចាអញ្ចឹងកូនបំដោះញ៉ាំអត់អត់បានទេបងបច្ចេកជួយមកណារាជនីកំងបងសំឡាញ់ណារ៉ែនចិត្តអូនបងណារ៉ែនហាមញ៉ាំសម្រាប់អ្នកទំងន់ហើយនឹងបំបៅដោះកូនអ្នកទំងន់បំបៅដោះកូនញ៉ាំបានទេបងសំឡាញ់ចាបងរួមទាំងម៉ែរួមទាំងកូនអត់បានទេបងណាអញ្ចឹងប៉ុន្តែបើសិនជាបងឆ្លងតលេហើយពេលបងឆ្លងតលេហើយបងញ៉ាំរាជនីកំងល្អណាស់វាជួយឲ្យធ្លាក់អាឈាមអាក្រក់អស់ហ្មងណាប៉ុន្តែអូយម៉ៃចិនដាថ្មិញដៃគេងហើយបងអូនអូយម៉ៃចិនដាថ្មិញដៃមិនទាន់គេងទេបងយកថ្មិញដៃនេះមើលគេងហ្នឹងយកលុដេកមកនេះមិនដេកទេអត់ទេដេកគេងយូរហើយប៉ា3ឡើងទៅមិញអូភ្ញាក់ទៅឡើងហើយ
วิบได้ยึดวิบโจทมอที่พี่ไออุ้ยทำไมได้วิบได้เลยเนาะที่พี่ไอจีซินกลมใหญ่ชั้นที่ติดมีวิสนาโอสมนายโอเคต่อเรียกที่นี่กับมอมฉับกระห้องอ๋อฉับกระห้องบัดมาสไลมาดักโกสนับเก็บต่อแต่แล้วอัตตอนไปเจนลุ่ยตอนไปเจนลุ่ยสนับเก็บนะตอนไปเจนลุ่ยตีจ้าตอนเจนลุ่ยเลยจำที่รอตอนบองเลี้ยงกิมกิมเซียงสนับเก็บញ៉ាំផឹកពីរយៈពីสนับចិត្តណាអាទិត្យទី2ញ៉ាំផឹក3រយៈ3ប៉ុន្តែបើធ្វើទុកបថយញ៉ាំតែព្រឹកមួយរយៈមួយទេតរេជនីកំងចង់កំងម្ដងទៀតចង់បងសំឡាញ់បងចង់បានឈុតកំងម្ដងទៀតប្រម៉ូសិនពិសេសឲ្យពីចាប់ប្រម៉ូសិនឲ្យថ្មីនឹកថ្មីដែកតាមដានថ្មីដែកលោកឆ្នាំរៃជួយបំបត្តិបញ្ហាធ្លាក់សររមាស់ធំខ្លាំងឆ្នាំរៃជឿដើមត្រង់តឹងណែអត់យាធ្លាក់សម្រាប់អ្នកអំបៅដាកូនណាបងប្អូនណាអារិយាខខសំណាប់ចិត្តស្ដេចបើបងប្អូនដែរអំបៅដាកូនបងមកហូបរាជនីកំងមកបកកែខ្លាំងណាបងរាជនីកំងពូកែខ្លាំងមែនតើខ្ញុំហ៊ានធានាគុណភាពជូនពួកឯងអ្នកលក់ញ៉ាំរាល់ថ្ងៃអ្នកលក់ញ៉ាំរាល់ថ្ងៃបងប្អូនអើយបងសុខគួយមានឆ្នាំសម្រាប់អូនចាបងសំណាញ់ចាំតិចទៀតបងណាអូនកំពុងតេះបងកំពុងតេះសិនបងណាតេះហើយបានជោគជ័យចូលក្រសួងសុខាភិបាលបានចេញលក់ភ្លឹបតែម្ដងរាជនីបរោះតិចទៀតបើមានបណ្ឌិតអូខេបងចាំធីកំពុងចាមអូអ្នកដឹកគេត្រូវការរហូតគេមកដល់រាជនីកំងជួយបានដាច់អ៊ីនធឺណិតរហូតនេះដាច់ដាច់ដាច់ភ្លឹបភ្លឹបអស់នេះដាច់ឡើងហ្វីននេះហ្មងឡើងហ្វីននេះហ្មងចាslow ណាស់អាពេជ្រហ្នឹងឯងលាក់ដាច់ភ្លឹបមិញអាពេជ្រអូយឥឡូវ